މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަ މޯލްޑިވިއަން. މަޖިލިސް 2024، މައްޗަންގޯޅި އުތުރު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރ 1، އިބްރާހިމް މުޙައްމަދު، މީމު އަލިފް ބާބުލް އަވާލި، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 2، އައްސަދު ޝަރީފް، މީމު އަލިފް ލޮޓަސް، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަޙްމަދު ފާރިސް މައުމޫން، މީމު އަލިފް ކިނބިގަސްދޮށުގެ، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 4، ލިރުޣާމު ވަހީދު، މީމު އަލިފް ވިރާހް، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 5، ޙުސެން އަމްރު މުޙައްމަދު ރަޝާދު، ގާފް ހައްދުންމަތީ ދެކުނުގެ، ކާފު މާލެ. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 މައްޗަންގޯޅި އުތުރު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އެންމެހާ ބޭފުޅުންނާ އަދި ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. މި ބަހުސްގެ މަޤްޞަދަކީ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލު ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބާކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބާކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި އެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިހާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅު ދެވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން މި ބަހުސް ކުރިއަށް މި ގެންދަނީ ޕީއެސްއެމްގެ ނުވަތަ ޕަބްލިކް ސަރވިސް މީޑިއާއިން. ބަހުސް ކުރިއަށް ދާގޮތް އަޅުގަނޑު ފުރަތަމަ ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ ދެ ބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތުގެ އިތުރުން ތިން ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުސަތެއްގައި ވެސް ކެންޑިޑޭޓުންނަށް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ދެވަނަ ބުރުގަ ވެސް އަޅުގަނޑު ދަންނަވާނީ ތިން ސުވާލު، ކޮންމެ ސުވާލެއްގެ ޖަވާބު ދެއްވުމަށް ވެސް ލިބިވަޑައިގަންނަވާނީ ހަމަ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން ފުރުސަތެއް އަރުވާނަން. އަދި މި ފުރުސަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނެޓުގެ ވަގުތު ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާގޮތް ތިޔަބޭފުޅުންގެ ކުރިފުޅު މަތީގެ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީނުން ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލައަށް ބަދަލުވާނެ. ވަގުތު ހަމަވުމުން އަޑު ކަނޑާލާނެ. އެންމެ ފުރަތަމަ ތައާރަފް ވަޑައިގަތުމުގެ ފުރުސަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. ތައާރަފް ވަޑައިގަތުމުގެ ގޮތުން ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިޔަބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ގޮތަށް. އެހެންވީމަ، ތައާރަފްވުމުގެ ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ތިޔަ ކެންޑިޑޭޓް އިންތިހާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ކެންޑިޑޭޓް ނަންބަރު 1. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ޒުވާނުންނަށް ވަޒީފާ ހޯދާދިނުމަށް މި ދާއިރާއިން ނުކުމެ ހުރި ކެންޑިޑޭޓް. އަޅުގަނޑަކީ މި ދާއިރާގެ އަންހެނުންނަށް ސަރުކާރުގެ ތެރެއިން ފުރުސަތުތައް ހޯދާދޭން ހުރި ކެންޑިޑޭޓް. އަޅުގަނޑަކީ ގެ ހުރެ ގެ ނުހެދިފަ ތިބި ބޭފުޅުންނަށް، އެ ބޭފުޅުންނަށް ސަރުކާރުގެ ތެރެއިން އިކުއިޓީ ހަމަޖައްސާދޭން އައިއްސަ ހުރި ކެންޑިޑޭޓް. އަޅުގަނޑަކީ ދިވެހިންގެ ރާއްޖޭގެ ކެންޑިޑޭޓް. އަޅުގަނޑަކީ ސަރުކާރުގެ ކެންޑިޑޭޓް. އަޅުގަނޑަކީ މީމު އަލިފް ބާބުލް އަވާލީ އިބްރާހީމް މުޙައްމަދު. ކެންޑިޑޭޓް ނަންބަރު 2. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين. أما بعد. އާދެ، މައްޗަންގޯޅީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ޚާއްޞަކޮށް މައްޗަންގޯޅި އުތުރު ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަކީ އަލްމަރުޙޫމް ފޮޑި ޙަސަން އަޙްމަދު ދީދީގެ އަދި ސާރާ މޫސާ ދީދީ، އެއީ ސާރާ މޫސާ ދީދީ މި ދެ ކަނބަލުންނަށް ލިބިފައިވާ ނުވަ ދަރިން ކުރެ އެންމެ ހަގު ފިރިހެން ދަރިފުޅު. އާދެ، އަޅުގަނޑު މި ދާއިރާ ކުރިމަތިލާފަ މިވަނީ ދާއިރާއަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކުރުމުގެ ހެޔޮ ނިޔަތުގަ ގައުމުގަ ހުރި ވަރަށް ބޮޑެތި މައްސަލަ ހައްލުކޮށް އެކަމަށް ފޯކަސް ކުރެވޭނެ އެއްވެސް ގޮތެއް މިހާތަނަށް ފެނިފަ ނުވޭ. އެއްވެސް ދާއިރާއަކު އެއްވެސް ބަޔަކު އެކަމަށް މަޝްވަރާކޮށް ލަފާދީ މަޝްވަރާތަކެއް ހިއްސާ ކުރާ ތަނެއް ނުފެނޭ. އަޅުގަނޑު ބޭނުންވަނީ ދާއިރާ ހުރި ގޮންޖެހުންތަކާ، މުޅި ރާއްޖޭގެ މަސްރަހަށް ހުރި ސިޔާސީ ގޮންޖެހުންތަކާ، ގާނޫނީ ގޮންޖެހުންތަކާ ހައްލެއް ގެނެސްދީ، ދާއިރާއަށް ފަހި ހެޔޮ މުސްތަގުބަލެއް ހެޔޮ ނިޔަތުގަ ގެނެސްދިނުމަށް. އެއީ އަޅުގަނޑު ބޭނުންވާ ކަންތައްތަކަކީ. އެއީ އަޅުގަނޑު މަޤްޞަދަކީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 3. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف المرسلين وعلى آله وأصحابه أجمعين. السلام عليكم. އަޅުގަނޑަކީ އަޙްމަދު ފާރިސް މައުމޫން. އަޅުގަނޑުގެ ބައްޕަޔަކީ މީމް ކިނބިގަސްދޮށުގޭ ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އަޅުގަނޑުގެ މަންމަޔަކީ މާފަންނު އެންދެރިމާގޭ ނަސްރީނާ އިބްރާހީމް. އަޅުގަނޑު ސިޔާސީ ދާއިރާގަ މަސައްކަތް ކުރާތާ 20އަކަށް އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އަޅުގަނޑުގެ މަސައްކަތުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަމާ ސްޓޭޓް މިނިސްޓަރުކަން ކޮށްފަ ވާނެ. އަދި އޭގެ އިތުރުން ސިޔާސީ ބޮޑެތި ޕާޓީ އުފެއްދުމުގަ، ޚާއްޞަކޮށް ޕީޕީއެމްގެ މުއައްސިސްގެ ދައުރު އަދާކޮށްފަ ވާނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލާނަން އަޅުގަނޑުގެ ތަޢުލީމާ ތަޖުރިބާޔަކީ ވެސް ހަމަ މި ކަމުގަ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. އަޅުގަނޑު ތަޢުލީމް ޙާޞިލް ކޮށްފަ ވާނީ އިނގިރޭސިވިލާތުން މަތީ ތަޢުލީމް ޙާޞިލް ކުރިއިރު، ފުރަތަމަ ޑިގްރީ އަޅުގަނޑު ހަދާފަ ވާނީ ކޮމްބައިންޑް ސޯޝަލް ސައިންސަސުން، އިންޓަރނޭޝަނަލް ރިލޭޝަންސުން މާސްޓަރސް ހެދީ އޮސްޓްރޭލިއާއިން. ޝުކުރިއްޔާ. ނަމްބަރު 4. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދުކުރަން އަދި ރަސޫލަށް ޞަލަވާތް ކިޔަވަން. އަޅުގަނޑު ލިރުގާމް ވަޙީދު މި މައްޗަންގޮޅި އުތުރު ދާއިރާ ރައްޔިތުން މަޖިލިސް ގޮނޑިއަށް ކުރިމަތިލާފަ މިވަނީ އެމްޑީޕީ ޕާޓީން. އެއީ މިހާރު ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އެއް ޕާޓީ. އަދި އޮޕޮޒިޝަނެއް ގޮތުގަ އަބަދުވެސް ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަމުން އަންނަ ޕާޓީ. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް އެމްޑީޕީން އެދެނީ ދިވެހި ރައްޔިތުންނަށް ލާބަޔާ، ދިވެހި ރައްޔިތުންނަށް ފަސޭހަވާނެ ކަންތައްތައް ކޮށްދިނުމުގަ. އެގޮތުން އާސަންދަޔާ، ބޭސްފަރުވާޔާ، ފޮތްލިސްޓާ، މި ހުރިހާ ކަންތައްތަކެއް އަބަދުވެސް އެމްޑީޕީން ވަކާލާތުކޮށް އެކަންކަން ރައްޔިތުންނަށް ގެނެސްދީފަވާ ކަންތައް. އެހެންވީމަ އަޅުގަނޑު މިއަދު މި ނުކުތީ ދިވެހި ރައްޔިތުންގެ މި ހުރިހާ ކަންތައްތަކެއް މި އަޅުގަނޑުމެން ދާއިރާގެ މިކަހަލަ ކަންތައްތައް މި ފަސޭހަކޮށްދީ، އަދި އަޅުގަނޑަކީ ދާއިރާގެ މިކަހަލަ މަސައްކަތްތަކުގަ އުޅޭ ފަރާތެއްކަމުން ދާއިރާގެ ހާލު ގުޅޭ މީހުންނާ މިކަންކަމުގަ މި އެހީ ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑު މި އަންނަނީ އެތައް އަހަރުތަކެއް ކުރިން މިކަންކަމުގަ ވާންގޮތް ކިޔާދީ އެހީތެރިކަން ވަމުން. އެހެންވީމަ އަޅުގަނޑު ދާއިރާއަކަށް އަލެއް ނުވާނެ، ދާއިރާ ރައްޔިތުންގެ ކަންތައްތަކުގަ އަޅުގަނޑަށް ވަކާ ކެންޑިޑޭޓް ނަމްބަރު 5. بسم الله الرحمن الرحيم. އަޅުގަނޑަކީ ޙުސެން ޢަމްރު މުޙައްމަދު ރަޝާދު. އަޅުގަނޑު ފާއިތުވެދިޔަ 10 އަހަރު މައްޗަންގޮޅީގަ މި އުޅުނީ. އަޅުގަނޑު އުފަންވެ ބޮޑުވީ ގަލޮޅުގަ. އަޅުގަނޑު ސާނަވީ ތައުލީމް ހާސިލް ކުރީ އަރަބިއްޔާ އަދި މައުހަދުން އަރަބި ބަހުން. އަޅުގަނޑު ފަސްޓް ޑިގްރީ ހާސިލް ކުރީ ކޮމްޕިއުޓަރ ސައިންސުން އަދި މާސްޓަރސް ހާސިލް ކުރީ މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން. އަޅުގަނޑު ގައުމީ މަސައްކަތުގަ 2008ކުން ފެށިގެން މި އުޅެނީ. ރައީސް އޮފީހުގެ ޕޮލިސީ އޮފީހުގެ ޓްރޭޑް އެންޑް ޕޮލިސީ އޮފީހުގެ އިސް މަގާމެއްގަ އަޅުގަނޑު ހުރިން. އަދި އެމްޓީސީސީގެ ސީއީއޯ ކަމުގަ އަޅުގަނޑު ހުރިން. އަދި އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރު ކަމުގަ އަޅުގަނޑު ހުރިން. ސިޔާސީ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑު 2010ކުން ފެށިގެން 2022އާ ހިސާބަށް އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގަ ތަމްސީލް ކުރިން. އަދި އެ މުއްދަތު ތެރޭގަ އައި ހުރިހާ އިންތިހާބެއްގެ މެނިފެސްޓޯ ހެދުމުގަ އިސްކޮށް މަސައްކަތް ކުރިން. އަޅުގަނޑަކީ އެ މުއްދަތު ތެރޭގަ އެމްޑީޕީގެ ސިޔާސަތު ކޮމިޓީގެ މުގައްރިރުވެސްމެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ތައާރަފް ވެވަޑައިގަތުމުގެ ފުރުސަތު ނިމުނީ. ދެން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާ އެކީގަ އަޅުގަނޑު ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ބަހުސް ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނާ އަދި ރޭޑިއޯން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު. ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ފުރަތަމަ ސުވާލަކީ، އިންތިހާބު ވެ ވަޑައިގެންފި ނަމަ، ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ގާނޫނުތަކެއްތޯ އަލުން ހައްދަވަން ބާރު އަޅުއްވާނީ؟ ނުވަތަ ކޮން ގާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެކަމުން ރައްޔިތުންނަށް ވާނެ ފައިދާއަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ އިނގޭތޯ. ތީ ވަރަށް މުހިއްމު ސުވާލެއް. ގައުމު މިހާރު މިވަގުތު ހުއްޓިފަ މިވަނީ ވަރަށް ނުރައްކާތެރި އަނދަވަޅަކަށް. އަޅުގަނޑުމެން ދިވެހިން މިވަނީ ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއްގަ. ބިދޭސީންގެ ނުފޫޒު ވަނީ އަޅުގަނޑުމެން ތެރޭ ވަކި ހިއްޕާލާފަ. އަޅުގަނޑުމެން ފުރަތަމަ ވިސްނަން ޖެހޭ ގާނޫނު އަސާސީގަ މުތްލަގަށް އެބަޖެހޭ ބިދޭސީންނަށް އިންތިޚާބީ މަގާމްތަކަށް ނާދެވޭނެ، ވާދަ ނުކުރެވޭނެ ގޮތަށް މުތްލަގަށް ބަންދުކުރަން. މިހާރު އެބަ އެ ނުރައްކާ އެ ކްލޯޒް އެބައިން ހުޅުވިފަ. މީ އަޅުގަނޑު ކުރަން ބޭނުންވާ ކަމެއް. ހަމަ އެއާއެކުގަ އަޅުގަނޑު ވަރަށް ހަރުދަނާކަމަށް ވިސްނާ، މުޅި ރާއްޖޭގެ ޒުވާނުންނާ ހުރިހާ ފަންތިއަކަށް ވިސްނާ އަޅުގަނޑު ގާނޫނެއް ވުޖޫދު ކުރަން ބޭނުން. އެއީ ދިވެހިންނަށް، ދިވެހިންގެ ވަޒީފާތަކާ، ދިވެހިންގެ ވިޔަފާރިތައް ކަށަވަރު ކުރުމާ ބެހޭ ގާނޫނެއް. އެ ނެތުމުގެ ސަބަބުން ދިވެހިންގެ ވަޒީފާތަކާ ވިޔަފާރިތައް މިދަނީ އަތުން ބީވެގެން، ދިވެހިން މިދަނީ މަގުމަތިވަމުން. މި ނުރައްކާ އޮތަތީ އަޅުގަނޑު ބޭނުންވޭ ދިވެހި އެންމެހާ ޒުވާނުން، އެންމެހާ ރައްޔިތުންނަށް މި ފުރުސަތުގަ މަސައްކަތް ކޮށްދޭން. އެކަމަށްޓަކާ އަޅުގަނޑު ގާނޫނު އަސާސީއަށް އަދި ގާނޫނުތަކަށް ހަމަ މަޖިލީސް ތެރޭގެ އެއްބާރުލުން ހޯދައިގެން ސަރުކާރާ ގުޅިގެން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކޮށްދީ، މި ޚިދުމަތުގަ ތެދުވެރިކަމާއެކު ދެމި ހުންނާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އަޅުމެންގެ ޤައުމު މިހާރު ދިވެހި ގިނަ ރައްޔިތުން ގަބޫލުކުރާ ގޮތުގަ މިއޮތީ ވަރަށް ނާޒުކު ފައްތަރެއްގަ. ޤާނޫނު ހެދިމެ، ޤާނޫނަށް ޢަމަލު ނުކުރެވޭ ހާލަތެއްގަ، ޤާނޫނުގެ ޙުކުމް ނުހިނގާ ހާލަތެއްގަ، މިނިވަން މުއައްސަސާތައް މިނިވަންކަމާއެކީ މަސައްކަތް ނުކުރާ ހާލަތެއްގަ، އަޅުމެންގެ ޤައުމުގަ ވަކި ބަޔަކަށް އެންމެ ބާރުވެރި މީހުންނަށް، އެންމެ ފައިސާވެރި މީހުންނަށް، އެންމެ ބިރުވެރި މީހުންނަށް ބާރު ލިބޭ ގޮތަށް، އެމީހުން ބޭނުން ގޮތަކަށް ކަންކަން ބައްޓަންވެގެން ދާ ގޮތަށް މިއޮތީ. ޤާނޫނު އަސާސީއަކީ އެކަށީގެންވާ މިންވަރަކަށް ފުރިހަމަކޮށް އޮތް އެއްޗެއް. ޤާނޫނުތައްވެސް ފުރިހަމަ. އެހެންނަމަވެސް ޤާނޫނުގެ ޙުކުމް ނުހިނގާ މިއޮތީ. ބިރުވެރިކަން މަތީ ގިނަ ރައްޔިތުން އެބަތިބި، ފުރުސަތުތަކެއް ހަނިވެފަ އެބަތިބި ރައްޔިތުންތަކެއް. އެ އެންމެންނަށް އަޅުމެން އިޤްތިޞާދީ މިނިވަންކަން ހޯދައިދިނުމަށް ޤާނޫނުތައް އަޅުގަނޑު ހަދާނަން. އަޅުން މެންބަރުން ޖަވާބުދާރީ ކުރެވޭ ކަހަލަ ޤާނޫނުތައް ހަދާނަން. ޚާއްޞަކޮށް މަޖިލީހުން ރީކޯލް ވޯޓަކަށް ޤާނޫނު އަސާސީ އިޞްލާޙު ކުރަން އަޅުން ކަނޑައަޅަން މަސައްކަތް ކުރާނަން. ހަމަ އެއާއެކީ އަޅުން ދަންނަވާނީ އަޅުން އަމިއްލައަށްވެސް އެކަމުގަ ޒިންމާ ނަގާނަމޭ. އަޅުން އަމިއްލައަށްވެސް ރައްޔިތުންގެ 50% މީހުންގެ ޕެޓިޝަނެއް ގެނެސް އިސްތިއުފާ ދޭން. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އާދެވިއްޖެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގަ ހައްސާސް މައްސަލައެއް އަދި އަޅުގަނޑުމެން މި މާލެ ސިޓީގަ ދިމާވެފަވާ ވަރަށް ބޮޑު މައްސަލައެއް މި މަސްތުވާތަކެތީގެ ވަބާ. އެހެން އަޅުގަނޑުމެން، އަޅުގަނޑު އަންނަ މަޖިލީހެއްގަ އިރާދަކުރައްވާ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. މި އަދި ޒުވާނެއްގެ ހައިސިއްޔަތުން އަމްދުން މި މަސްތުވާތަކެތީގެ ވަބާއިން މި ޖެހިފަވާ ދިވެހިންނާ ޒުވާނުން މިންޖުކޮށް ސަލާމަތް ކުރެވޭނެ ގޮތަށް މިހާރު މިހުރި ގާނޫނުތަކަށްތުރެން ރަނގަޅަށް ފުރިހަމަކޮށް އެކަންކަން ބައްޓަންކޮށް އެކަންކަން ތަންފީޒީ މަރުހަލާތަކުން އަދާކުރޭތޯ ބަލާ އެ މަރުހަލާ އެ ތަންފީޒީ ޓީމުތައް އަޅުގަނޑުމެން މަޖިލީހުގެ ކޮމިޓީތަކަށް ގެނެސް ޖަވާބުދާރީ ކުރުވާ މިހާރަށްވުރެ ރަނގަޅަށް އެކަން ހައްލު ގެނެސްދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5އަކަށް. އަޅުގަނޑު އެކްސްޕީރިއެންސަކީ 2008 ވަނަ އަހަރު ރައީސް އޮފީހުގަ އަޅުގަނޑު އުޅުނުއިރު، އަޅުގަނޑަށް ފެނުނު އިމިގްރޭޝަނާ މި ކަސްޓަމާ ސިފައިންގެ ޕޮލިހާ ހުރިހާ އެންމެ މިނިސްޓްރީތަކާ އެންމެން ވެގެން ކޮމިޓީއެއް ހަދައިގެން މަސްތުވާތަކެތި ނައްތާލަން މަސައްކަތް ކުރާތަން. އޭގެ 15 އަހަރު ވެއްޖެ މިހާރު. އަދިވެސް ހަމަ އެ ކޮމިޓީގެ މަސައްކަތް ކުރަނީ. އެހެންވީމަ ގާނޫނު ހެދުން އެކަންޏެއް ނޫން، ގާނޫނު ތަންފީޒު ކުރެވޭތޯ ބަލަންޖެހޭ. އެ ހެދޭ ގާނޫނަކީ އެ ތަންފީޒު ކުރެވޭ ގާނޫނުތަކެއްތޯ ބަލަންޖެހޭ. އެ މުއައްސަސާތަކާ އެކީ ވާހަކަ ދައްކައިގެން ހުރި ޗެލެންޖަސްތައް އެބަ ބަލަންޖެހޭ. ހަމައެކަނި ގާނޫނު ހަދާފަ އޮތީ ތަންފީޒު ކުރާށޭ ބުނީމަކާ އެކަމެއް ނުވޭ. ދެވަނަ ކަމަކަށް، މަޖިލިސް އެބަ ޖެހޭ މިހާރަށްވުރެ ކުޑަކުރަން. މިހާރު މިދާގޮތަށް ދައްކާ ވަނިއްޔާ ދެން އަންނަ 5 އަހަރު ތިބޭނެ 100 އެތައް މަޖިލިސް މެމްބަރުންނެއް. މަޖިލިހުގެ ގެވެސް އެބަ ޖެހޭ ބޮޑުކުރަން. އެހެންވީމަކާ އެއީކީ އަސްލު ހަގީގަތުގަ އޮންނަން ވާނެ ގޮތެއް ނޫން. އަނެއްކާ އަނެއްކަމަކީ އަޅުގަނޑު މި މަޖިލީހަށް ނުކުމެ މި އުޅޭއިރުގަ ފެނޭ ރަށްދެބައިމަގުވެސް ދެފަޅި އެއީ ދެ ދާއިރާ. އެކަމަކު މުޅި މާލެއަށް ހައްލެއް އަންނާނީ މުޅި މާލެއިން އެންމެން ނުކުމެ ވޯޓަށް ދީގެން މުޅި މާލެއަށް އެއްކޮށް ހައްލެއް އަންނާނީ. އެ ބަދަލުތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ގެންނާނަން. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. މި ސުވާލުގެ ޖަވާބަށް އަޅުގަނޑު ދަންނަވާލާނީ ތިން ގާނޫނެއް އެކުލަވާލުމަށް އަޅުގަނޑު މިވަނީ ގަސްތުކޮށްފަ. އެއްކަމަކީ، ޒީރޯ އިންޓްރެސްޓް ރޭޓުގަ ރައްޔިތުންނަށް ކަންކަން ކުރެވޭނެ ނިޒާމެއް، އިސްލާމައިޒްޑް އެކޮނޮމީއެއް ބިނާކުރުމަށް ގާނޫނެއް އެކުލަވާލުން މިވަގުތު ވަރަށް މުހިއްމު. ގިނަ ރައްޔިތުން މިތިބީ ދަރަނީގަ. ހަމަ އެއާއެކު ދިވެހިރާއްޖޭގެ ގައުމީ ސިޔާދަތު ހިމާޔަތްކުރުމަށްޓަކާ ގާނޫނު އަސާސީން އިސްލާމީ ޝަރީއަތަށް، އިސްލާމް ދީނަށް އަދި ރާއްޖޭގެ ސިޔާސަތަށް، ސިޔާދަތަށް ހިމާޔަތް އެބަ ހޯދާދޭން ޖެހޭ. އެކަން ކަށަވަރު ކުރުމަށް އަޅުގަނޑު ގާނޫނެއް ލިޔާނަން. އެއާ އެކީގަ ރާއްޖޭގެ ބިންތައް ވިއްކުމާ، ރާއްޖޭގެ ސިޔާދަތު ވިއްކަން މަސައްކަތް ކުރާ މީހުންނަށް، ޣައްދާރުވާ މީހުންނަށް އަދަބު ދެވޭނެ ނިޒާމެއްވެސް ގާނޫނުގެ ތެރެއިން އެބަ ހަމަޖައްސަން ޖެހޭ. އެއާ އެކީގަ ދިވެއްސަކަށް ވީތީ މުއްސަނދިވާނެ ގާނޫނެއްވެސް އެބަ އޮންނަން ޖެހޭ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ދެވަނަ ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. ދެން ސުވާލު އަޅުގަނޑު ހަމަ ތަކުރާރެއް ނުކުރާނަން އިނގޭތޯ. ދެވަނަ ސުވާލަކީ، ސިޔާސީ ވާދަވެރިކަމުގަ މަޖިލީހުގެ މަސައްކަތަށް ސަމާލުކަން ދިނުމަށްވުރެ މެމްބަރުން ނިސްބަތްވާ ޕާޓީތަކާ ސިޔާސީ ޒުވާބުގަ ވަގުތު ނަގާލާ ކަމަށް ގިނަ ބަޔަކު ދެކޭ. މިކަން ހައްލުކުރަން ތިޔަ ކެންޑިޑޭޓް ކުރައްވާނެ ކަމަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ތި ސަބަބުތަކާ ހުރެ އަޅުގަނޑު މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ނިކުމެ މިހުރީ. ޕާޓީގެ ވިޕްލައިނެއް އައިމަ ރައްޔިތުން ހަނދާން ނެތޭ ތަން މި އަންނަނީ. ރައްޔިތުން މި ފެންނަނީ ހަމައެކަނި އިންތިޚާބުތަކުގަ. އެހެންކަމުން އަޅުގަނޑު އަމިއްލަ ކޮމިޓް މި ކުރަނީ އަޅުގަނޑުގެ ޚިދުމަތް އެކަށީގެންވާ ފެންވަރަށް ރަނގަޅު ނޫންކަމަށް ރައްޔިތުންނަށް ގަބޫލު ކުރެވިއްޖެ ހާލަތެއްގަ އަޅުގަނޑު އިސްތިއުފާ ދޭން ތައްޔާރަށް ހުންނާނެ ވާހަކަ. ފުރަތަމަ މެމްބަރު ޒިންމާދާރު ކުރަން ޖެހޭ. އަޅުގަނޑަކަށް ނޭނގެ މި ބަހުސު މި ތަރުތީބު ކުރެވިގެން ތާރީޚު ކަނޑައެޅިގެން މި ދަނީ ކީއްވެގެން ކަމެއް އަޅުގަނޑަކަށް އަދި ނުފެނޭ އެހެން ޕާޓީތަކުގެ މެނިފެސްޓޯތަކެއް. އަޅުގަނޑުމެން މިތާ ތިބެގެން ރައްޔިތުންނަށް މިވެނި ކަމެއް އެވެނި ކަމެއް ކޮށްދޭނޭ ބުނާއިރު، ޕާޓީން ފަހުން އަންގާ ގޮތަކަށް ނޫނީ ވޯޓު ނުލެވޭނެ ބައެއް ކެންޑިޑޭޓުން މިތާ އެބަ ތިއްބެވި. އެހެން އަޅުގަނޑު މިދޭ ޔަގީން ކަމަކީ، އަޅުގަނޑު ހޮވިއްޖެ ނަމަ އަޅުގަނޑުގެ ބޮސްއަކަށް ވާނީ ރައްޔިތުން. އެހެން ދެވަނަ ފަށަލައެއް، ދެވަނަ ފަރާތެއް، ޕާޓީގެ ލީޑަރެއް، ވިޕްލައިނެއް، ގްރޫޕް މި ހަދާފަ އޮންނަ ޕީޖީ މެމްބަރުންތަކެއް އަޅުގަނޑުގެ މައްޗަކަށް ގޮތެއް ނުކިޔާނެ. ރައްޔިތުންނަށްވުރެ އިސްކޮށް ގޮތް ކިޔާނެ މީހަކު ނުހުންނާނެ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. އާދެ، ޝުކުރިއްޔާ. ތީ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ތި ސުވާލު މި ކުރާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އަސްލު އެހެން އެ ދިމާވަނީ ކީއްވެގެންތޯ. އަސްލު މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ދާއިރާއަށް ލޯބި ޖެހި، ދާއިރާގެ ދަރިޔަކު އެބަ ޖެހޭ މިކަހަލަ ކަންކަމަށް ނުކުންނަން. މިހާރު މި ދާއިރާގެ ކަންކަމުގަ އުޅެ ޝާމިލުވެ، ދާއިރާގެ ރައްޔިތުންގެ އިހުސާސްތައް ދަންނަ، ރައްޔިތުންގެ ކަންތައްތަކުގެ އެކި ފަހަރު ފަހަރު މަތިން އެޓެންޑު ވެފަ، އަދި އެޓެންޑު ވަމުން ދާ ފަރާތެއް ކަމުގަ ވާންޖެހޭ ހޮވާ ބޭފުޅާ. ތިބޭފުޅުން ހޮވާ ބޭފުޅާއަކީ ހޮވީމަ ގެއްލޭ ބޭފުޅަކަށް ނުވަތަ ފޯނު ނުނަގާ ނުވަތަ ދާއިރާގެ ކަންތައްތަކުގެ އެޓެންޑު ނުވެވޭ ބޭފުޅުން އަސްލު ބޮޑަށް އެ ވަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ދާއިރާއަށް ކުލުނު ހުންނަ ބޭފުޅަށް ވާންޖެހޭ އަންނަ ބޭފުޅާއަކީ. ދާއިރާގެ ރައްޔިތުންގެ ކަންތައްތަކުގަ އުޅުމަކީ ބުރަ ކަމަކަށް ނުވެ، އެކަމަކީ އަމިއްލަ ހިތާ ހިތުން މި އުޅެދޭ ހިތުން އުޅޭ މި ފަރާތެއް ކަމުގަ ވާންޖެހޭ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކެންޑިޑޭޓު. އެހެން އެކަހަލަ ކަންތައްތަކަށް ބައްލަވާ ތިބޭފުޅުން މި ވޯޓު ދެއްވަން އަޅުގަނޑު މި އެދެން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5ކަށް. މަޖިލީހުގަ ހުށަހެޅޭ ބިލްތަކަށް ތަފާތު އެހެން މައުޟޫޢުތަކަށް ވާހަކަ ހަގީގަތުގަ ދައްކަން ޖެހެނީ ދާއިރާޔާ އެ މެމްބަރާ އޮންނަ ގުޅުން ކުޑަވީމަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި މަޖިލީހަށް ދާއިރު ތައްޔާރު ނުވެ ރަނގަޅަށް ދާތީވެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ތަސައްވަރެއް އެބައި. އެ ތަސައްވަރަކީ މައްޗަންގޮޅި އުތުރު ދާއިރާއަކީ ފުދުންތެރި އަބުރުވެރި ދިރިއުޅުމެއް އުޅޭ ބަޔަކު އުޅޭ ދާއިރާއަކަށް ވުން، ހިތްފަސޭހަކަމާއެކީގަ ދިރިއުޅެވޭނެ ދާއިރާއަކަށް ވުން، ހިނގާބިގާވެ ފަސޭހައިން އުޅެވޭނެ ދާއިރާއަކަށް ވުން، ފުރިހަމަ ބޯހިޔާވަހިކަމެއް އެންމެނަށް ލިބިފަ އޮންނަ ދާއިރާއަކަށް ވުން، ނުގަވާއިދުން އުޅޭ ބިދޭސީން ނެތް ދާއިރާއަކަށް ވުން، އިޖްތިމާޢީ މައްސަލަތައް ނެތް ދާއިރާއަކަށް ވުން، މިކަހަލަ ކަންތައްތައް ކުރެވޭނީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކޮށްގެން، ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން، އެ މަޝްވަރާ ކޮށްގެން އެކަން ކޮށްގެން މަޖިލީހަށް ދާކަން ވަންޏާމު، ހުށަހެޅޭ ބިލްތަކަށް ބަރާބަރަށް ރައްޔިތުންގެ އަޑު އިއްވޭނެ، މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިރާދަކުރެއްވިޔާ ރައްޔިތުންގެ އަޑު އަޅުގަނޑު އެތަނުގަ އުފުލާނަން. ޝުކުރިއްޔާ. ދެން މި އަޅުގަނޑު ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ޝުކުރިއްޔާ. މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ރައްޔިތުންގެ ތެރޭގަ 480އަށްވުރެ ގިނަ ގޭބިސީ އެބަހުރި. އެއީ ވަރަށް ބޮޑު ދާއިރާ، ވަރަށް ގިނަ ގޯޅިތައް މަގުތައް އެބަހުރި. އެހެންވީމަ، އެވަރު ބޮޑު ދާއިރާޔަކަށް އަމިއްލަ ގޮތުން ނުކުމެގެން ނުވަތަ ވަކި ފަރުދަކަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެކަން މި އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ކަންކަން މި ކުރެވެނީ ދައުލަތަށް ސަރުކާރަށް ވަސީލަތްތައް ހުރި ބަޔަކަށް. އަޅުގަނޑަކީ މި ސަރުކާރުގެ ކެންޑިޑޭޓް، އަޅުގަނޑަކީ ދިވެހިންގެ ރާއްޖޭގެ ކެންޑިޑޭޓް. އަޅުގަނޑު މި ދަންނަވަނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ރައްޔިތުންނަށް އަދި ކެންޑިޑޭޓުންނާ ގުޅުން ހުރި ފަރާތްތަކަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން މި ތިބީ ކޮށްދޭށޭ ތިބޭފުޅުންގެ ބޭސްފަރުވާގެ ކަންތައްތަކާ އަދި ގެދޮރު ބިނާކުރުމަށް ބޭނުންވާނެ ވަސީލަތްތަކާ ސަރުކާރު ތެރެއިން ހުރި ފްލެޓްވެރިވުމާ، ގެދޮރުވެރިވުމާ، ރަސްމާލެން ތައްޔާރު ކުރެވިގެން ގެންދާ ޖާގަތަކަށް ތިބޭފުޅުން ގޭގަ ތިއްބަ އައިސް އަޅުގަނޑުމެންނަކީ ތިބޭފުޅުންނާ ރަޖިސްޓްރީ ހަވާލު ކުރާނެ މީހުންނޭ. އެހެންވީމަ، މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ދެއްވާށޭ، ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް ދެއްވާށޭ. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. ޝުކުރިއްޔާ އިނގޭތޯ. ތީ ވަރަށް މުހިއްމު ސުވާލެއް. އިނގިލައްވާތޯ މިހާރު ވޭތުވެ މި ހިނގާ މަޖިލީހަށް ވެސް ގާތްގަނޑަކަށް 882 މިލިއަން ޚަރަދުވެ ހިނގައްޖެ. ގާތްގަނޑަކަށް ބިލިއަނަކާ ގާތަށް ރުފިޔާ ޚަރަދުވެ ހިނގައްޖެ. ދިޔައިރުގަ ކޮބާތޯ ލިބުނު މަންފާއަކީ، ކޮބާތޯ ލިބުނު ފައިދާއަކީ؟ ރައްޔިތުން ތިބި ކަންބޮޑުވުމާ ހާސްވުމުގެ ތެރޭގަ. އެއްވެސް އިތުބާރެއް ނެތް. ގައުމު ދަނީ ބޮއްސުންލައިގެން. ނިޒާމް އޮތީ އެކުގަ ބޮއްސުންލާފަ. މީ ހިތާމަހުރި ކަމެއް. ކަންބޮޑުވުން އޮތް ކަމެއް. ހައްލެއް ނުލިބޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މީގެ މައްސަލައަކަށް މި ދިމާވާ ސަބަބަކީ ގާނޫނު ހަދާ މަޖިލީހަށް ގާނޫނު ދަންނަ، ގާނޫނަށް ފަރިތަ، ގާނޫނަށް އަހުލުވެރި، ސިޔާސީ ތަޖުރިބާ ހުރި މީހުން ނެތުން. އެއީ އެންމެ ބޮޑު މައްސަލައަކީ. އެ ބާވަތުގެ މި ދާއިރާތަކަށް ލިބެންޖެހޭނީ އެ ދާއިރާގެ ތަޖުރިބާ ހުރި މީހުން، އެފަދަ ފަރާތް. އެހެން ނޫންނަމަ ދިމާވަނީ މިފަދަ މައްސަލަތައް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާ ރައީސުލްޖުމްހޫރިއްޔާ ކަށަވަރު ކުރަންޖެހޭ ގާނޫނު އަސާސީގެ ކަންކަން ކަށަވަރު ކުރައްވާކަން ޖެހިވަޑައެއް ނުގަންނަވާކަން ދެކެވަޑައިގަންނަވަނީ މިހާރު ރައީސުން. އެހެންކަމަށް ވާނަމަ އެކަން އަޅުގަނޑު ޒިންމާދާރު ކުރުވާނަން، ގާނޫނުގެ ތެރެއިން ޒިންމާދާރު ކުރުވާ މިކަންކަމަށް ކަށަވަރުކަން ގެނެސްދޭނަން. އަމިއްލަ މީހުންނަށް ބަރޯސާވާކަށް ނުޖެހޭ، އަދި ވަކި ޕާޓީއަކަށް ބަރޯސާ ވާކަށް ނުޖެހޭ. އަޅުގަނޑު އަންނަނީ ރައްޔިތުން މަޖިލީހުން ހިދުމަތް ކުރަން، ރައްޔިތުންނަށް ހިދުމަތް ކުރަން ކަންކަން. އާދެ، މިހާ ހިސާބުން ދެން އަޅުގަނޑު މި ބުރުގެ، ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު ދަންނަވާލާނަން، ތިންވަނަ ސުވާލު. ސުވާލަކީ، މަޖިލީހުގެ މެމްބަރުންގެ މުސާރަޔާ އިނާޔަތްތަކަކީ މެމްބަރުން އަމިއްލައަށް ކަނޑައަޅާ އެއްޗެއްގެ ގޮތުގަ އޮތުމަކީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. އާދެ، ޝުކުރިއްޔާ. މި ތިކަމަކީ މި ފަހުން މި މަޖިލީހުގެ މެމްބަރުންގެ މުސާރަ ބޮޑުވުމާ ގުޅިފަވާ ކަމެއްވީމަ، އެކަމަކީ 16 ވަނަ މަޖިލީހުން ނިންމާފަވާ ކަމެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެއާއެކު މި މަޖިލީހުގެ މުސާރަ ކަނޑައެޅެން ވާނީ މި ރައްޔިތުންނާ ވެސް އެ ވާހަކަ ޑިސްކަސް ކުރެވިފަ. އަދި އެއިރެއްގެ ގައުމުގެ މި އާމްދަނީއާ ގައުމުގެ ސްޓެބިލިޓީ ހުރި ގޮތެއް ބަލާފަ އެކަންކަމަށް އެސެސް ކޮށްފަ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ އެކަންކަމަކީ މި ކުރެވިދާނެ ކަމެއް. އަދި މި އަނެއް 20 ވަނަ މަޖިލީހުގަ އަޅުގަނޑުމެން އެކަންކަމަށް މަޝްވަރާކޮށް، އެކަންކަން މި ﷲ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންގެ ނިންމުމާ އެއްކޮށް އެކަންކަން ކުރާނީ. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 5އަކަށް. މަޖިލީހުގެ މުސާރައިގެ ވާހަކަ ދައްކާއިރު، އަމިއްލައަކަށް އެއްވެސް ބަޔަކަށް ފުރަތަމަ ކަމަކަށް މުސާރަ ކަނޑައެޅިގެން ނުވާނެ. މި ރާއްޖޭގަ އެބައޮތް ޕޭ ކޮމިޝަން، ޕޭ ކޮމިޝަނުން އެކަންކަން ހާމަނައިޒް ކުރަން ޖެހޭނެ. ދައުލަތުގެ އެންމެ ހުރިހާ މަގާމުތަކެއްގެ މުސާރަތައް ވެސް ހުންނަން ޖެހޭނީ ސްޓްރަކްޗަރ ވެފަ. ވަކިން އެއްބަޔަކަށް މާ ކުޑަވެފަ، އަނެއްބަޔަކަށް މާ ބޮޑުވެފަ ހުރެގެން ނުވާނެ. ހަމަހަމަ ގޮތެއްގަ އެކަންކަން ހަމަޖެހިފަ އޮންނަން ވާނެ. ދެން ޕޭ ކޮމިޝަންގެ ވާހަކަޔާ މަޖިލީހުގެ މުސާރައިގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ދައްކާލަން ރަނގަޅު ކަމެކޭ އެއީ ސިޔާސީ މުވައްޒަފުންގެ ވާހަކަ. ހައްދެއް ނެތި އަޅާލަނީ އެހެރަ. ހައްދެއް ނެތި. ދެން އަނެއްކާ މި ދައްކާ ވާހަކަޔަކީ ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލާގެން އައިސް ހުރެ ސަރުކާރުގެ ކެނޑިޑޭޓެއް، ސަރުކާރު ކެނޑިޑޭޓެއް ނުހުންނާނެ އިނގޭތޯ. ރައްޔިތުން ހޮވީ ސަރުކާރެއް، ރައްޔިތުން ޓެކްސް ފައިސާ އެ ހަވާލުކުރަނީ ސަރުކާރާ މަސައްކަތްތަކެއް ކުރަން. އަދި ރައްޔިތުން އެ ހޮވަނީ މަންދޫބުންތަކެއް އެ ފައިސާ ހަރަދު ކުރަނީ ރަނގަޅަށްތޯ ނުވަތަ ނޫންތޯ ބަލަން. އެހެންވީމަ ރައްޔިތުންގެ މަންދޫބުންގެ އަޑު އެހޭނީ، އަޑު އިއްވޭނީ ރައްޔިތުން ހޮވާ ބަޔަކަށް. ސަރުކާރު ކެނޑިޑޭޓޭ ބުނާ ބަޔަކަށް އެކަމެއް ނުކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ މުސާރަޔަކީ ހަގީގަތުގަ މި މަޖިލީހުގެ މެމްބަރުން އަމިއްލައަށް ބޮޑުކުރާ އެއްޗެއް ގޮތަށް އޮތުމަށް އެ ރައްޔިތުން މިހާރު ނުރުހޭ ކަމެއް. އޭގެ ބަދަލުގަ އެނޫން މުއައްސަސާޔަކުން އެކަން އިންތިޒާމް ކުރެވިގެން ދިއުމަކީ ރައްޔިތުން މިއަދު ބޭނުންވާނެ ގޮތް. އަޅުގަނޑު މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ރައްޔިތުންނަށް މި ޔަގީންކަން އަރުވަނީ މަޖިލީހުގެ މުސާރަ އިމެއް ނެތް ގޮތަށް ބޮޑުވެފަ އޮތް އޮތުން އެކަން ކުޑަކުރުމަށް އަޅުގަނޑު ވަކާލާތު ކޮށްދޭނެ ކަމަށް. ކެނޑިޑޭޓް ނަމްބަރު 1އަކަށް ވޯޓް ދެއްވާށޭ. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރައްޔިތުން ކަންބޮޑުވާ މައްސަލައެއް މި މަޖިލީހުން އަދި އެހެން ތާކުން ވެސް އެބައެއްގެ މުސާރަ އެބަޔަކު އަމިއްލަ ބޮޑުކުރާ މައްސަލަ. ކަންބޮޑުވިން ކަމެއް، ހައްލު ނުވާ ކަމެއް. އެގޮތުން މިދަނީ ނުރައްކަލުގެ ތެރެއަށް އަނެއްކާވެސް ގައުމު ވެއްޓިގެން. ދެވަނަ ކަމަކަށް، ދާއިރާ އެބަޖެހޭ އިނގޭތޯ ވަކި މިންވަރަކަށް މި އާބާދީގެ ނިސްބަތް ބޮޑުވި ކަމުގަ ވިޔަސް، މަޖިލިސް މެމްބަރުންގެ އަދަދު ގޮނޑިތައް ވަކި ވަރަކަށް ލިމިޓް ކުރެވިފަ އޮންނަ. މި ދެކަމާ ގުޅުން ބަހައްޓަން ޖެހޭ. އެހެން ނޫނީ އިޤްތިޞާދަށް ދަނީ ވަރަށް ބޮޑު ބުރައަކަށް ވެގެން. މި ބުރަ ހައްލު ކުރެވޭނީ މިދެންނެވި ގޮތަށް މިކަންކަން ވަކި އިންތިޒާމެއްގެ ދަށުން ހަމަޖެހިގެން. އެނޫން ގޮތަކަށް މިކަމެއް ނުވާނެ. އެކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑު ދަންނަވާނީ ކަރަޕްޝަނާ ވަޒީފާއާ ނުފޫޒު ބޭނުންކޮށްގެން ޕޯޑިއަމްތަކާ ހިސާބަށް އަންނަ ބޭފުޅުންނަކަށް މިކަންކަމެއް ނުވާނެ. ވެރިންގެ ސުފުރާމަތީ ވެއްޓޭ ބަތްފުށް ނަގާ ކޭނބަލާ އުޅުއްވަން ޖެހިއްޖެކާ އެކަންކަމަށް ހައްލެއް ނުކުރެވޭނެ. އެހެން މިނިވަންކަމާއެކު މަސައްކަތް ކުރަން، އިހުލާސްތެރިކަމާއެކު މަސައްކަތް ކުރާ ނަޒާހަތްތެރި ބަޔަކަށް ނޫނީ ނުވާނެ މިކަންކަމެއް. އަބަދުވެސް ކަރަޕްޝަނެއް ނޯންނާނެ، ކަރަޕްޝަނާ ދެކޮޅަށޭ ބުނެ އަންނަ މީހުން އަންނަނީ ދޮގު ވައުދުތައް ވަމުން، ދޮގު ވައުދުތަކަށް ނޫނެކޭ ބުނާށޭ. އެކަން ކެރެން އެބަޖެހޭ، މިކަމަށް ބަދަލު ގެންނަން އެބަޖެހޭ. އެހެން ނޫނީ ގައުމު ސަލާމަތްވާނެ. ގައުމު ހުރީ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް. މިކަން ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 3އަކަށް. ޝުކުރިއްޔާ. އެ ބައެއްގެ އަމިއްލަ މަސްލަހަތާ ބެހޭ ކަންތައް އެ ބަޔަކު އަމިއްލަ ކަނޑައަޅަން އޮންނަ އޮތުމަކީ ގަބޫލުކުރެވޭ ގޮތެއް ނޫން. މަޖިލީހުގެ މުސާރަ ވެސް، މަޖިލީސް މެމްބަރުންގެ ޝަރުތު ވެސް، މަޖިލީހުގެ ކުޑަ ބޮޑު މިން ވެސް. އެހެންވީމަ މުސާރަ ކަނޑައެޅުމުގަ ޕޭ ކޮމިޝަންގެ ލަފަޔާ އެކީ ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުމެންނަށް ފެނިއްޖެ އެކި ޕާޓީތަކުގެ ވެރިކަންތައް އެ ޕާޓީތަކުގެ މެޖޯރިޓީ މަޖިލީހުގަ އޮއްވާ ނުކުރި، ނުވެސް ކުރެވޭނެ، ދެންވެސް ނުކުރާނެ. އެގޮތަށް ވެރިކަން ދީގެން ނޫނީ އެގޮތަށް މަޖިލީހުގެ މެޖޯރިޓީ ދީގެން ރައްޔިތުން އެދޭ ކަންތައް ނުވާކަން މިއޮތީ ސާފުވެފަ. އަޅުގަނޑު އެދޭ ގޮތުގަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މަޖިލީހަށް އަމިއްލައަށް ކަންކަމަށް އެއްބަސްވެ، އަމިއްލައަށް ރައްޔިތުންނަށް ގޮތްގޮތަށް ވައުދު ވާ މީހުން އިންތިޚާބު ކޮށްގެން ނޫނީ، އަދި އެ ބާރާ އެކީ މަޖިލީހަށް ވަންނަ މީހުންނަށް ނޫނީ މިކަމެއް ނުވާނެ. އަޅުގަނޑު މުސާރައިން ގެއަށް ގެންދާނީ 50%. ބާކީ 50% އަޅުގަނޑު ހަވާލު ކުރާނީ މިހާރުވެސް އެސްޓެބްލިޝް ވެފަ އޮތް ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ޗެރިޓީއަކަށް. އެ ޗެރިޓީ މެދުވެރިކޮށް ރައްޔިތުންނަށް، ދާއިރާގެ ރައްޔިތުންނަށް ފައިދާވާ ކަންތައް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެން އޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާ އެކީގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ބަހުސް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް ވަރަށް ހޫނު މަރުހަބާ ދަންނަވަން. މިހާ ހިސާބުން މިއޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަ ވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު. ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އަދި އެއަށްފަހުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ސުވާލަށް ޖަވާބު ދެއްވުމަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. މި ބުރުގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނީ އަޅުގަނޑު ކައިރީގަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހުރީ ތިޔަ ކެނޑިޑޭޓުންނާ ސުވާލު ކުރެވުމަށް އާއްމު ރައްޔިތުންނަށް އަޅުމެން ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ކުރައްވާފަ ހުރި ބައެއް ސުވާލުތައް. އެންމެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ނަގާނަން. ފުރަތަމަ ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. ފުރަތަމަ ސުވާލަކީ، ބޯހިޔާވަހިކަމަކީ ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަ. މި މައްސަލަ ހައްލުކުރުމުގަ ސަރުކާރުތަކުން މާޒީގަ އަމަލުކޮށްފަވާ ގޮތާމެދު ރައްޔިތުންގެ މެދުގަ ކަންބޮޑުވުމާ ޝަކުވާ އެބައޮތް. އެންމެ ނިކަމެތިންނަށް އިސްކަން ދިނުމަށްވުރެ ސަރުކާރުން ބޭނުންވާ ވަކި ބަޔަކަށް ފްލެޓާ ހައުސިން ޔުނިޓްތައް ދޭކަމުގެ ތުހުމަތު އަބަދުވެސް އޮވޭ. މިކަން ބަދަލު ކުރައްވަން މަޖިލީހުގެ ތެރެއިން އަމަލު ކުރައްވާނީ ކޮން ގޮތަކަށްތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 5އަކަށް. އާދެ، ބޯހިޔާވަހިކަމަކީ ހައްލުނުވެފަ މައްސަލައެއް. 2008އަކުން ފެށިގެން ވެސް ހަމަ ގައިމުވެސް އަޅުގަނޑު މެނިފެސްޓޯ ހަދާއިރު ކޮންމެ ފަހަރަކު ލިޔަން ޖެހޭ މައްސަލައެއް މީ. މިކަމަކަށް ހައްލެއް ނާދޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ބޯހިޔާވަހިކަމަކަށް އާދޭސް ކުރަން ޖެހޭނެ ކަމަކަށް، ކިއުއެއްގަ ހުންނަން ޖެހޭނެ ކަމަކަށް، އަދި އެއީ ވޯޓާ ދިމާކޮށްފަ ހަތިޔާރެއް ގޮތުގަ ބޭނުން ކުރަން ޖެހޭނެ އެއްޗެއް ކަމަށް ވެސް. އެކަމަކު ކަން ދިމާވާ ގޮތަކީ އަޅުގަނޑުމެން ކާއެއްޗެއް ގަތަސް، ބޯ އެއްޗެއް ގަތަސް 8% އެބަ ސަރުކާރަށް ދައްކަން. ވިޔަފާރި ކޮށްފިޔާ 16% އެބަ ފައިދާއިން ސަރުކާރަށް އެބަ ދައްކަން. އަޅުގަނޑަށް އިނގޭ ހަމަ ކަނޑައެޅިގެން އަޅުގަނޑު ހިސާބު ޖަހާފަ މިހިރީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ދޭވަރަށް ރައްޔިތުން އެބަ ޓެކްސް ދައްކާ. އެ ޓެކްސް ފައިސާ ރަނގަޅަށްތޯ ބޭނުން ކުރަނީ ނުވަތަ ނޫންތޯ އެބަ ބަލަންޖެހޭ. ޓެކްސް ފައިސާ ރަނގަޅަށް ބޭނުން ކުރާ ކަމަށް ވަނީނަމަ މި މައްސަލަ އޮންނާނެ މިހާރު ހައްލުވެފަ. އަޅުގަނޑު މަޖިލީހަށް މި ނުކުންނަނީ އިރާދަކުރެއްވިޔާ ތިބޭފުޅުން ތި ދައްކާ ޓެކްސް ފައިސާއިން ހުރި އެންމެ ރުފިޔާއެއް ވެސް ފާރަވެރިވާން، އެންމެ ރުފިޔާއަކަށް ވެސް ފާރަވެރިވާނަން. އިރާދަކުރެއްވިޔާ ރަނގަޅަށް ކޮރަޕްޝަން ނައްތާލެވިއްޖެ ކަމަށް ވަންޏާ ހަމަ އެންމެނަށް ބޯހިޔާވަހިކަން އިރާދަކުރެއްވިޔާ ފޯރުކޮށްދެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. ބޯހިޔާވަހިކަމުގެ މައްސަލާގަ މިހާރު ގާތްގަނޑަކަށް ދެބައިކޮށްފަ އެއްބައި މައްސަލަ މިއޮތީ އަޅުގަނޑުމެންނަށް ހައްލުވެފަ، ރަސްމާލޭގެ ތަސައްވުރާ އެކީގަ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ ރަސްމާލޭގެ ތަސައްވުރު ނިމިގެން ދާއިރު، 65,000 އާބާދީއަށް ގެދޮރު ވެރިކަން ނުވަތަ ފްލެޓް ވެރިކަން ބޯހިޔާވަހިކަން ލިބިގެން ދާނެ ކަމަށް. އޭގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޕޮލިސީތަކުގެ ތެރޭގަ އެބަހުރި މިހާރު ގެ ހުރި މީހުންނަށް އެހެންނަމަވެސް ނުހެދި ހުރި މީހުންނަށް ސަރުކާރުގެ ތެރެއިން އިކުއިޓީ ހަމަޖައްސައިގެން ގެދޮރު ބިނާކުރެވޭނެ ގޮތް. ހަމަ އެގޮތަށް ކޮންމެ ޒުވާނަކަށް ފްލެޓް ލިބޭނެ ގޮތް، އަދި ހަމަ އެހެންމެ ދިރިއުޅުމުގެ ހާލަތު ހުރި ގޮތުން އާމްދަނީ ނުލިބި ނުވަތަ މަސައްކަތަށް ނުނުކުމެވި ތިބި އަންހެން ބޭފުޅުންނަށް އެބޭފުޅުންނަށް ބޯހިޔާވަހިކަން ހަމަޖެއްސޭނެ ގޮތް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނީ ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. މީ އެންމެ ބޮޑު ހިތާމައަކީ. އަޑުއައްސަވާ އެންމެ ބޭފުޅުން ބައްލަވާ. ހުރިހާ ވައުދުތަކެއް ވަނީ ފުއްދިފަ ކަމަށް ވިދާޅުވަނީ. މިހާރު މައްސަލަ ހައްލުވެއްޖެ ކަމަށް ވިދާޅުވަނީ. ރަސްމާލެ ނިމޭއިރުގަ އޮންނާނެ ހުރިހާ ކަމެއް ފުރިހަމަވެފަ ކަމަށް. އެއީ ކޮން ޒަމާނެއްގެ ވާހަކަތޯ؟ އެކަން ދަނީ ކިހިނެއްތޯ އިންސާނުން ވިސްނާނެ. މީކީ ޣާފިލުވެ ތިބި ތައުލީމެއް ނެތް، ހޭލުންތެރިކަމެއް ނެތް ރައްޔިތެއް އޮތް ތަނެއް ނޫން. އެހެންވެ އެންމެ ރައްޔިތުން ހޭވެރިވާންވީ، މިކަންކަމަށް ސަމާލުވެވަޑައިގަންނަވަންވީ. މިއަންނަނީ މޫސުމީ ގޯތި، މި މޫސުމީ ކަންތައްތަކަށް. މީގަ ފަޒާގަ ލެޑް ލައިޓުން ގޯތި ކުރަހާލާފަ ދޭ ހިސާބަށް ދަނީ ވޯޓާ ކައިރިވީމަ. މިކަންކަމަށް ވިސްނަން ޖެހޭނެ. އެހެންވެ އިޚްލާޞްތެރި ތެދުވެރި ނިޔަތުގަ އަންނަ އަދި ދޮގު ވައުދުތައް ނުވިއްކާ ތެދުވެރި ބަޔަކަށް ނޫނީ މިކަންކަމެއް ނުކުރެވޭނެ. އެހެން މިދަންނަވަނީ މިކަމުގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރާނީ ގާނޫނުގެ ތެރެއިން ގެންނަންޖެހޭ ހައްލުތައް ގެނެސް، ބިމާ ބެހޭ ގާނޫނު އިތުރަށް ފުރިހަމަކޮށް، ރައްޔިތުންނަށް ލިބެންވާ ހައްގުތައް ކަށަވަރުކޮށްދިނުމުގެ ތެރޭގަ އަޅުގަނޑު އެކަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޖަވާބުދާރީ ކުރަންޖެހޭ ހާލަތްތައް ކުރާނަން، އަދި ކަމާބެހޭ މުއައްސަސާތައް ހަމަ އެގޮތުން ޖަވާބުދާރީ ކުރުވާނަން. މީ އަޅުގަނޑު ކުރާނެ ކަމަކީ. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 3އަކަށް. އަޅުމެންގެ ދާއިރާގެ ގިނަ ރައްޔިތުންތަކެއް ތިބީ ބޯހިޔާވަހިކަމުގެ ދަތިކަމުގަ. އެހެންނަމަވެސް ސިޔާސީ ވަކި ފަރާތަކަށް ތާއީދު ކުރީމަ ނޫނީ ވަކި ގޮތަކަށް ވޯޓު ދިނީމަ ލިބޭ އެއްޗެއް ގޮތުގަ މި އޮންނަނީ އެ މީހުންގެ މި ކަންތައްތަކުން ތަސައްލީއެއް. މިކަން އަޅުމެން އެބަ ނައްތާލަން ޖެހޭ. ތިމަންނަޔާ ގުޅުނީމޭ، ތިމަންނަޔަށް ވޯޓު ދިނީމޭ މި ލިބޭނީ. އެބަ ތިބި އެތައް ބައިވަރު ބޭފުޅުންނެއް މިހާރު ލިޔުން ވެސް ލިބިފަ. އެ ބޭފުޅުން ވެސް ތިބީ ކަންބޮޑުވުމެއްގެ މަތީގަ. އަޅުމެން ކަށަވަރު ކޮށްދޭނަން މަޖިލީސް ތެރެއިން ސަރުކާރު ޖަވާބުދާރީ ކޮށްގެން ކަމާބެހޭ ފަރާތްތަކުން އެ ކަންތައްތައް ވުޖޫދަށް ވީ އެންމެ އަވަހަކަށް ގެނެސްދެއްވަން. މިކަންކަމުގަ އަޅުގަނޑަށް ހަމަ ސަރުކާރަށް ފުރިހަމަ އެއްބާރުލުން ދެވޭނެ. އެހެން ނަމަވެސް، ސިޔާސީ ބޭނުމުގަ މިކަން ކުރާ ކުރުން ހުއްޓާލަން އެބަޖެހޭ. އަޅުމެންނަށް ފެނިއްޖެ ކުރިން ވެސް ދެންނެވިހެން ތަފާތު ޕާޓީތަކުން އަމަލު ކޮށްފަ ހުރި ގޮތް. އެއް ޕާޓީއަކުން ވެސް އިންސާފާ އެއްގޮތަށް ކޮށްފައެއް ނެތް. އަޅުމެން ގާނޫނެއް ގެންނަން ޖެހޭ، އަޅުމެން ސޯޝަލް ހައުސިންގަކީ ކޮބާކަން ކަނޑައަޅަން ޖެހޭ، އަޅުމެންނަށް ބިން ދޫކުރެވޭ އުސޫލު ކަނޑައަޅަން ޖެހޭ، ފުރިހަމަ ޓްރާންސްޕޭރަންޓް ޕްރޮސެސްއެއް އެކުލަވާލަން ޖެހޭ، އެންމެންނަށް ގަބޫލު ކުރެވޭ މިންވަރަށް މަސައްކަތް ގެންނަން. އާދެ، ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. ޝުކުރިއްޔާ އިނގޭތޯ. މި ތާރީހަށް ބަލާލީމަ ތިބޭފުޅުންނަށް ފެންނާނެ، މި މާލެ ސަރަހައްދުގަ ހަމައެކަނި ގޯތި ދީފަވަނީ އެމްޑީޕީ ސަރުކާރުން. އެއީ މި އަނެއް މި ވެށިފަހި ޕްރޮގްރާމް މި ފަހުން ގޯތި ދީފަވަނީ އެމްޑީޕީ ސަރުކާރު. އެ ވެށިފަހި ޕްރޮގްރާމާއި ބިންވެރިޔާ، މި ބިންވެރިޔާ ޕްރޮގްރާމަކީ ވެސް އެއްވެސް ރައީސަކަސް އަދި އެއްވެސް މީހަކަށް ކުރަން ކެރުނު ކުޅަދާނަވެގެން ކެރުނު ކަމެއް ނޫން އެއީކީއެއް. މި ޖެހިލުންތަކާ ބިރުވެރިކަމާ ތެރޭގަ ހުރި މާލެ ސަރަހައްދުން ގޯތި ދޫކުރަން ޖެހިލުންވެފަ، މާލޭގެ ރައްޔިތުންނަށް ގޯއްޗެއް ލިބިދާނެ ކަމަކީ އޭރުގަ އަޅުގަނޑުމެން ހިތުގަ އުފެދެމުން އައި ސުވާލެއް. އެކަމަކު މިދިޔަ ސަރުކާރުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ޞާލިޙު މި ދިވެހި ރައްޔިތުންނަށް، މި މާލެ ރައްޔިތުންނަށް ބިންވެރި ކުރައްވާފި، ކޮށްދެއްވާފި. އެހެންވީމަ، މި ބިންވެރިކަމަކީ، ގެދޮރުވެރިކަމަކީ އެމްޑީޕީ ސަރުކާރުގަ އަބަދުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އަންނަ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެން މި ދީފަވާ މި ބިންތައް އަދިވެސް އެބޭފުޅުންނަށް އެއުޅެނީ ހަވާލު ނުކުރެވިގެން، އަޅުގަނޑުމެން މި ބިންވެރިޔާއަށް ލާފަވާ ހުރި ހުރިހާ ފަރާތެއް ތެރެއިން ޝަރުތު ހަމަވާ އެންމެންނަށް ވާނީ ގޯތި ދީފަ. އާދެ، މިހާ ހިސާބުން ދެވަނަ ސުވާލު ދަންނަވާލާނަން. ދެވަނަ ސުވާލު ވެސް އަޅުގަނޑު ހަމަ މި ގުޅިން ނަގާނަން. ދެވަނަ ސުވާލަކީ، ދައުލަތުގެ މުވައްޒަފުންގެ މުސާރައިގެ އޮނިގަނޑަށް އެކި ކަހަލަ ބަދަލު ގެނެސް، މިނިމަމް ވޭޖެއް ވެސް ވަނީ ގޮތަކަށް ކަނޑައަޅާފަ. އެހެން ނަމަވެސް، އަދިވެސް މުސާރައިގެ އޮނިގަނޑުގަ ހަމަހަމަކަމާ އިންސާފް ގާއިމުވެފަ ނެތްކަމަށް ޝަކުވާ ކުރެވޭ. ތިޔަ ކެންޑިޑޭޓުންގެ ނަޒަރުގަ ކޮބާތޯ މިކަން ހައްލު ކުރަން ކުރަންޖެހޭ ކަމަކީ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ވަރަށް ފަސޭހަ ކަމެއް ތީ. ރާއްޖޭގެ ޖީޑީޕީއަކީ 2.8 ބިލިއަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ތަސައްވުރު ތެރޭގަ އެބައޮތް ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް ހަދާ ވާހަކަ. އެ ބަނދަރު އަޅުގަނޑުމެންނަށް ހުޅުވިއްޖެ ނަމަ، 33 ބިލިއަން ޑޮލަރުގެ އާމްދަނީއެއް ރާއްޖެ ވަދެގެން ދާނެ. އެއީ މި ދޭތެރޭގެ ދަތުރުކުރާ މުދަލުގެ 18 ބިލިއަން ޑޮލަރުގެ 0.3%އަކީ އެއީ 33 ބިލިއަން ޑޮލަރު. އެ ކެޕް މިތަނަށް ގެނެވިއްޖެ ނަމަ، ދިވެހިރާއްޖެއަކީ މުއްސަނދި ދައުލަތަކަށް ވާނެ. ރާއްޖޭގެ ރައްޔިތުންގެ މުސާރައިގެ ކެޕް އަޅުވައިގެން ކުޑަކޮށް ބޮޑުކޮށް ހަދާކަށް ނުޖެހޭނެ. ފުލުހުންނަށް މުސާރަދީ، މުއައްސަސާތައް ހިންގާ، ޖޫރިމަނާތައް މާފްކޮށް، ރައްޔިތުން ކާފަ ބޮއެފަ އަދި އިތުރަށް ބޭނުންކުރާނެ ފައިސާ ދައުލަތުގަ ހުރެގެން ދާނެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ފުރުސަތު ދޭނަން. ޝުކުރިއްޔާ އިނގޭތޯ. ކުރެވިއްޖެ ނަމަ އިރާދަކުރެއްވިއްޔާ މިކަންކަން ވާނެ. ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެންނަމަ ހުރިހާ ކަމެއް ހަމަ ވާނެ އެކަންކަން އެގޮތަށް. އެހެނެއް ނޫން ދެއްތޯ ސިޔާސީ ކަންކަން ކަށަވަރު ކުރާނީ. އެހެނެއް ނޫން ރައްޔިތުންނަށް ހިދުމަތް ކުރައްވާނީއަކީ. ފިސާރި ކަންކަން ރޭވުންތެރިކަމާއެކު، ތެދުވެރިކަމާއެކު، ތެދުވެރި ނިޔަތުގަ ވައުދުވެފަ، ތެދުވެރި ނިޔަތުގަ ކަންތައްތައް ކުރީމަ ވާނީ. ކޮން ޒަމާނަކުން ވާނެ ކޮން ކަމެއްގެ ވާހަކަތޯ މި ދައްކަވަނީ؟ ކިހިނެއްތޯ ވެއްޖެ ނަމަ، އިރާދަ ކުރައްވައިފި ނަމަ، ހުރިހާ ކަމެއް ވާނެ. އެ އެންމެން ދަންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، މިކަންކަމުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ހައްލަކީ، ފައިސާ މެނޭޖް ކުރެވޭނެ ގޮތްތަކާ، އިޤްތިޞާދީ ކަންކަން މެނޭޖް ކުރެވޭނެ ގޮތާ، ބަޖެޓް ހެޔޮ ގޮތުގަ މެނޭޖް ކުރެވޭ ގޮތްތައް ރާވާ، ކަރަޕްޝަން ނައްތާލައިގެން. ކަރަޕްޝަން ނައްތާލެވޭނީ ކަރަޕްޝަންގެ އަމަލުތަކާ ދުރު ބަޔަކަށް. މި ދަންނަވާހެން ކަރަޕްޝަނުގެ ހާއްޔަކުން މީހުން ނުކުމެ، އެމީހުން ކަސްތޮޅު އެޅިފަ ތިބޭ ބަޔަކަށް އެކަންކަމެއް ނުކުރެވޭނެ. އެހެންވެ މި ދަންނަވަނީ ސާފު ނަޒާހަތްތެރި މީހުން ދެނެގަންނާށޭ. މިތިބީ ކެންޑިޑޭޓު އެތިބީ. އަޅުގަނޑު މި ކޮންމެ ކެންޑިޑޭޓެއްގެ ހައްގުތައް ހޯދައިދޭން ވަކާލާތު ކުރާނަން، ދާއިރާގެ ރައްޔިތުންގެ ހައްގުތަކާ އެކުގަ ކަރަޕްޝަން ނައްތާލަން ސާފުކަމާއެކު މަސައްކަތް ކުރާނަން. އަޅުގަނޑުގެ ފަސްބަޔަށް ކަރަޕްޝަން އެއްވެސް އުމުރެއްގަ އެއްވެސް ދައުރެއްގަ ނޯންނާނެ. މުސްތަގްބަލުގަ އިރާދަކުރެއްވިއްޔާ ނޯންނާނެ. މިތަނުން ތިބޭފުޅުން ވަޒަން. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ދިވެހި ދައުލަތަކީ މުއްސަނދި ދައުލަތެއް. ދޮޅު މިލިއަނަށް ވުރެ ގިނަ ފަތުރުވެރިން ކޮންމެ އަހަރަކު މި ޤައުމަށް ޒިޔާރަތް ކުރޭ. އެތައް ސަތޭކަ ނޫނީ އެތައް ހާސް ޑޮލަރެއް ކޮންމެ މީހަކު މި ދައުލަތަށް މި ޤައުމަށް ދީފަ އެ ދަނީ. ކޮބާތޯ މި ހުރިހާ ފައިސާ؟ ތި ވިދާޅުވީ ވަރަށް ޤާބިލްކަމާއެކީގަ، އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކުރައްވާ ދައުލަތުގެ ޚާދިމުންގެ ވާހަކަ. އެމީހުން އެ ތިބެނީ ގޭގަ ތިބިތާގަ. އެހެންނަމަވެސް އަޅުމެން ވަށައިން ބަލާލީމަ ފެނޭ ދިވެހިރާއްޖޭގެ ކްރިމިނަލް ގޭންގުތަކާ ގުޅިފަ ތިބި މީހުންނާ އެހެނިހެން ގޮތްގޮތުން ވެސް ނުރަނގަޅު ކަންކަމަށް ގުޅޭ މީހުން މުއްސަނދިވެ އަރައިގެން ދާތަން. މި މީސް މީހުންގެ ކަންތައްތައް ބަލާނެ ބަޔަކު ނެތް މިތާ. މުޅި ނިޒާމު މިއޮތީ ފެއިލްވެފަ. އަޅުމެން އެންމެން މި ދައްކާ ވާހަކައަކީ އަނެއްކާވެސް ހަމަ އައިސް ސިޔާސީ މީހުންނަށް ބާރުދިނީ މިކަން ރަނގަޅުވާނެ. މިގޮތަށް އުޅެވިއްޖެ 15 އަހަރު، 20 އަހަރު، އެހެން ނަމަވެސް އެހެން ގޮތެއް ހޯދަންޖެހޭ. އާ ވިސްނުމެއްގަ އުއްމީދަކާއެކީގަ ބަޔަކު ނިކުމެ އެބަ މިކަން ރަނގަޅު ކުރަންޖެހޭ. މިހާ ހިސާބުން ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް ފުރުސަތު އަރުވާނަން. އާދެ، ޝުކުރިއްޔާ. އަދި ވާހަކަ ދެއްކިދާނެ ކޮންމެ މީހަކުވެސް ކިތަންމެ މޮޅުކޮށް. އެކަމު އަމަލާ ހިސާބުން މި ފަސްޖެހެނީ ކޮންމެ މީހަކުވެސް. މިނިމަމް ވޭޖް ކަނޑައެޅުން އެއީ ކުރަން ޖެހޭނެ ކަމެއްކަން ހަމަ އެންމެން ވެސް ދަންނަ. މިއޮތްހާ ތައްދުވަހުވެސް އެކަން އޮތީ އެހެން. އޮއްވަ އެމްޑީޕީ ސަރުކާރުން މި މިނިމަމް ވޭޖް ކަނޑައެޅީ ވެސް. އެމްޑީޕީ ސަރުކާރުން ޕޭ ހާމަނައިޒް ކުރުމުގެ ގޮތުން މި އެކި އެކި މި ވަޒީފާތައް މި ނަރުހުންގެ ޕޭ މުސާރަ ބޮޑުކުރީ، ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރީ، ދެން މި އެމްއެންޑީއެފް ފުލުހުންގެ މުސާރަ ވެސް މި އެކަންކަމުގަ މަސައްކަތް ކޮށްފަ، ރައްޔިތުންނާ ގުޅުން ހުރި މިކަހަލަ ކޮންމެ ކަމެއްގަ މަސައްކަތްކޮށް، ރައްޔިތުންގެ ޖީބަށް ބަރުކޮށްދިނުމުގަ މަސައްކަތް ކޮށްދީފަ ވަނީ މިހާތަނަށް އެމްޑީޕީ ސަރުކާރުން. އެމްޑީޕީ ސަރުކާރަކީ އަބަދުވެސް ރައްޔިތުންނާ ގުޅުން ހުރި ހުރިހާ ކަމެއްގަ އެންމެ ގާތުން މަސައްކަތް ކުރާ ސަރުކާރު. އެ ހުރިހާ ބޭފުޅުން ތިލަފަތަށް ވޯޓެއް ދެއްވާ. ކެންޑިޑޭޓް ނަމްބަރު 4. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ކެންޑިޑޭޓް ނަމްބަރު 5އަކަށް ފުރުސަތު އަރުވާނެ. ރާއްޖޭގަ މަސައްކަތްކުރާ ކޮންމެ މީހަކަށް އެންމެ ދަށް އުޖޫރައެއް ކަނޑައެޅުމަކީ އެއީ އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެކަން ކުރުމަށްޓަކާ މިހާރު މިނިމަމް ވޭޖެއް ކަނޑައަޅާފަ އޮތީ. އެކަމަކު އެ އަދަދަކީ އެއީ އެކަށޭނަ އަދަދެއް ނޫންކަން އެންމެނަށް ވެސް އިނގޭ. ދެކޮޅު ޖެހޭ އަދަދެއް ނޫން އެއީކީ. އެހެންވީމަ އެ އަދަދު ބޮޑުކުރަން އެބަޖެހޭ. ބޮޑުކުރާއިރުގަ ގައުމަށް ވަންނަ ފައިސާ އިތުރުވާން އެބަޖެހޭ. އަޅުގަނޑު އެސްޓީއޯގަ މަސައްކަތް ކުރިއިރު އަޅުގަނޑު ޝިޕިން ލައިނެއް އުފެއްދިން. އަޅުގަނޑުގެ ވިސްނުމަކީ އޭރުގަ ރާއްޖެ ނޫން އެހެން ހިސާބުތަކުގަ ދަތުރުކޮށް ރާއްޖެއަށް ބޭރު ފައިސާ ވެއްދޭނެ ގޮތެއް ހޯދުން. އަޅުގަނޑު އޭރުގަ ވިސްނުން ގެންގުޅުނިން ތައްޔާރީތަކެއް ވީން ޑިޖިޓަލް ބޭންކެއް ހަދަން. އެއީ އެފްރިކާގަޔާ ސެންޓްރަލް އޭޝިއާގަ އެ ބޭންކް ގާއިމްކޮށް ރާއްޖެއަށް އިތުރަށް ބޭރު ފައިސާ ވަންނާނެ ގޮތެއް ހެދުން. އަޅުގަނޑުމެންނަކަށް ހަމައެކަނި ރާއްޖެ ބަލާލަން އަންނަ ޓޫރިސްޓަކު އައިމަ އޭނާ އަތުން ލިބޭ އެތިކޮޅަކުން ހަމައެއް ނުޖެއްސޭނެ ހުރިހާ ކަމެއް. އެހެންވީމަ، އިޤްތިޞާދު ރަނގަޅު ވެގެން އަޅުގަނޑުމެންނަށް މިނިމަމް ވޭޖް ވެސް ބޮޑު ކުރެވޭނީ. އެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު މަޖިލީހަށް މި ވަންނަނީ. އިރާދަކުރެއްވިޔާ މަޖިލިސް ތެރެއިން ކުރެވެން ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރާނަން ރާއްޖެއަށް ބޭރު ފައިސާ އިތުރަށް ވެއްދޭނެ ގޮތްތައް ހޯދަން. ޝުކުރިއްޔާ. އާދެ، މިއާ ހިސާބުން މި ބުރުގެ ދެވަނަ ބުރުގެ ފަހު ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. ފަހު ސުވާލު ވެސް މި ނަގަނީ މި ގުޅިން. ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް މި އާއްމު ރައްޔިތުންނަށް އަޅުގަނޑުމެން ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް ކުރައްވާފަ ހުރި ސުވާލުތައް. ތިންވަނަ ސުވާލަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ފަހިވާނެ ގޮތަކަށް މަގުތައް ބައްޓަން ވެފަ އޮތުމަކީ ގާނޫނީ ގޮތުން ލާޒިމް ކަމެއް. އަދިވެސް އެކަން ފުރިހަމަ ނުވެ މި އޮންނަނީ ކީއްވެގެން ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. އެކަންކަން ފުރިހަމަ ނުވަނީ ތެދުވެރި ނިޔަތެއް ނެތުން، ވެރިން ގައިގަ ތެދުވެރިކަމެއް ނެތުން، އިޚްލާޞްތެރިކަމެއް ނެތުން، ރައްޔިތުންނާ މެދު އިހުމާލުވުން. މީ އެކަންކަން ނުވާ ސަބަބަކީ. ކީއްވެގެންތޯ ނުވާންވީ؟ ބަޖެޓު ބޭނުން އަދަދަކަށް އެބަ ފާސްކުރެވޭ. ގައުމުގެ ދަރަނި 119 ބިލިއަނަށް އަރައިގެން ދިޔައިރުގަ، އެމްޑީޕީގެ ސަރުކާރުން ކަންކަން ކުރި ވާހަކަ ދައްކަވާއިރުގަ، 64 ބިލިއަން ހަމައެކަނި އެމްޑީޕީގެ މިދިޔަ ސަރުކާރުން އިތުރަށް ދަރަނި ބޮޑުކުރައްވައިފި. ވޭތުވެދިޔަ ސަރުކާރުތަކުން ވަނީ 40އަކަށް ބިލިއަން. އެހެންވީމަ، މިދަންނަވަނީ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްގެން ނޫނީ މިކަންކަމަށް ނުވާނެ. ނުކުޅެދުންތެރިކަން ހުރި މީހުންގެ މައްސަލަތައް ވަރަށް ބޮޑަށް އެބޭފުޅުންނަށް ރަނގަޅު އަޅާލުމެއް ފަރުވާތެރިކަމެއް ދެވިފައެއް ނުވޭ. ކުޑަމިނުން ދަފްތަރެއް ވެސް އެކުލަވާލެވިފަ ނުވޭ. މީ ކަންބޮޑުވުން ހުރި މައްސަލަތަކީ. އެންމެ އެގްޒެކެޓިވް ޕަވަރ މިވަނީ އެއްކޮށް ފެއިލް. ތިބޭފުޅުން ވިސްނަވާ، ކޮން ދާއިރާއެއް ކޮން ތަނެއްތޯ ވަނީ ފެއިލް ނުވެ؟ ފެއިލް ނުވޭތޯ؟ ވެފަ އޮތީ ހުރިހާ ދާއިރާއެއް ފެއިލް ވެފަ. މައްސަލައަކީ މިދެންނެވި މައްސަލަ. ލޯ އެންފޯސް ކުރާ އެއްވެސް ފަރާތެއް ނެތް. ލޯ ގާނޫނަށް ތަބާވާ އެއްވެސް ފަރާތެއް ނެތް. މިތަން ވަނީ ކުމުންދޫ ގާކޮޅޭ ބުނާ ފަދައިން އުޅޭނެ ގޮތަކަށް އުޅޭނެ ވީއްލިފައި ތަނެއް ގޮތުގަ. އެކަންކަން ހައްލު ކުރާނީ އަޅު. މިއާ ހިސާބުން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އަޅުގަނޑުގެ މި ދާއިރާގަ ވެސް ނުކުޅެދުންތެރިކަން ހުރި ކުދިން ނޫނީ މީހުން އުޅޭ އާއިލާތައް ވަރަށް ގިނަ ގުނަ. އެހެން ނަމަވެސް، އެބޭބޭފުޅުންނަށް އެކަށީގެންވާ ޚިދުމަތެއް ދިވެހި ދައުލަތުގެ ފަރާތުން ލިބެން ނެތީމަ، ވަރަށް ގިނަ ބޭބޭފުޅުން ބޭރަށް ވެސް އެބަ ތިއްބެވި، އެބޭފުޅުންގެ ދިރިއުޅުން ބަދަލު ކުރައްވާފަ. މީ ލާޒިމްވެގެން އަންނަ ކަމެއް އެމީހުންނަށް. އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ ދައްކަން ޖެހޭނީ މުޅި ނިޒާމް ފެއިލްވާ ވާހަކަ. އިނގޭތޯ؟ ނުކުޅެދުންތެރިކަން ހުންނަ ނިކަމެތި އާއިލާތަކުގެ ވެސް ނާޖާއިޒު ފައިދާ މިނަގަނީ ސިޔާސީ ބޭނުމަށްޓަކާ. ވަކި ބަޔަކަށްވީމަ، ވަކި މީހަކަށްވީމަ، ވަކި މީހަކާ ގުޅާގެން ވަކި ގޮތަކަށް މަސައްކަތް ކުރީމަ، ކަނެކްޝަންސް ހުރި މީހުންނަށް އެކަނި ކަންތައްތައް ވާގޮތަށް، ވަކި ސިޔާސީ ޕާޓީއަކަށް ނޫނީ ސިޔާސީ މީހެއްގެ ފަހަތަށް ވަނީމަ ނޫނީ ކަންކަން ނުވާ އުސޫލު ދޫކޮށްލަން ޖެހޭ. މިކަންކަން ގާއިމް ކުރެވޭނީ އަޅުމެން މިނިވަން މުއައްސަސާތައް ހަގީގަތުގަވެސް މިނިވަންކޮށްގެން، ޑިއު ޕްރޮސެސް އެސްޓެބްލިޝް ކުރެވިގެން، ކޮންމެ ކަމެއް ކުރާއިރު ޓްރާންސްޕޭރެންސީ ދެފުށް ފެންނަކަން ކަށަވަރު ކުރެވިގެން، ރައްޔިތުންގެ އިތުބާރު ހޯދާގެން. އެއީ ސިޔާސީ ގޮތުން ކުރެވޭ މަސައްކަތެއް ނޫން. މިއާ ހިސާބުން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. އާދެ، ޝުކުރިއްޔާ. ހާއްސަ އެހީއަށް ބޭނުންވާ ބޭފުޅުންނަށް މި އެންމެ ބޮޑު އެހީތެރިކަމެއް މިހާތަނަށް ވެފަ މިވަނީ އެމްޑީޕީ ސަރުކާރުން. އެއީ އެބޭފުޅުންނަށް ބޭނުންވާ އެލަވަންސެއް ތައާރަފްކޮށް، އެލަވަންސް ދީ، އަދި މިދިޔަ އެމްޑީޕީ ސަރުކާރުން އަޅުގަނޑުމެން ވަނީ އެލަވަންސް ބޮޑުވެސް ކޮށްދެއްވާފަ. އަދި އެއާއެކު މިހާރު މަގު ހަދަމުން އެދާ އާރްޑީސީ މަގު ހަދާއިރުގަ އަޅުގަނޑުމެން މި ހާއްސަ އެހީ ބޭނުންވާ ބޭފުޅުންނަށް ޕޭމަންޓަށް އެސެސް ވެވޭނެ ގޮތަށް ޕޭމަންޓުތައް ހުންނާނީ ހަދާފަ. އަދި އަޅުގަނޑުމެން މަގުތައް ހެދިއިރުގަ ޕޭމަންޓުތައް ހުންނާނީ މި ސްޕެޝަލް ނީޑް ބޭފުޅުންނަށް އަދި އާއްމުންނަށް ހިނގަން ފަސޭހަވާނެ ގޮތަށް މި ދުވާރު ފުޅާކޮށްފަ. އެހެން ބޭފުޅުންނާ ހިލާފަށް މަގު ފުޅާކޮށްފަ މަގުމަތިން މި ޕާކިން ވިއްކާ އެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުމެއް ނުހުންނާނެ. އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނާނެ އާއްމު ރައްޔިތުންނަށް ފަސޭހަވާނެ ހުރިހާ ކަމެއް ކޮށްދިނުމުގަ. އޭގެ އެންމެ ހެއްކެއް މިހާރު އަމީނީ މަގު ތިބޭފުޅުން ބައްލަވާލެއްވީމަ ފެންނާނެ ހާއްސަ އެހީ ބޭނުންވާ މި ވާހަކައަކީ ލޮލަށް ނުފެންނަ ބޭފުޅުންނަށް ވެސް މި ދަނޑި އަނެކަތިކޮށްގެން ހިނގޭ ގޮތަށް އެހުރީ މަގުމަތީ ޔެލޯ ކުލަ މި ލައިނެއް ލައިފަ. އެއީ އަޅުގަނޑުމެން ހާއްސަ އެހީ ބޭފުޅުންނަށް މި ދެއްވާ އިސްކަން އޭގެން އެ ފާހަގަވަނީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން ކެންޑިޑޭޓް ނަމްބަރު 5އަކަށް ފުރުސަތު އަރުވާނަން. އާދެ، އެއްވެސް މީހަކަށް މާލޭގެ މަގުމަތީގަ ހިނގާބިގާވެ ނޫޅެވޭ. އެއްވެސް މީހަކަށް. އަޅުގަނޑު މިއުޅެނީ މައްޗަންގޯޅީގަ. މާވެޔޮމަގުން އައިސް ކައުންޓް ލައިން ގޯޅި ތެރެއަށް ވަދީމަ އަޅުގަނޑުމެން ގެޔަށް ވަދެވެނީ. ހައެއްކަ ފަހަރު ސައިކަލްތައް ދޭތެރެއަށް ވަދެގެން ނޫނިއަކާ އަޅުގަނޑު ގެޔާ ހިސާބަކަށް ނުދެވޭ. އެހެންވީމަ، މިކަންކަމަށް ހައްލު ހޯދަން މަސައްކަތް ކުރަން ޖެހެނީ މުޅި މާލެއަށް ވެސް އޮތް މަސައްކަތެއް އެ ހައްލު ހޯދުމަކީ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަނިއްޔާމު، ބައްލަވާ މައްޗަންގޯޅި ސަހަރާ. މައްޗަންގޯޅި ސަހަރާގެ އެއްފަރާތުގަ ތާސް ކުޅެނީ. އަނެއް ފަރާތުގަ ކުޑަކުޑަ ޕާކިންއެއް ހަދާ، މެދުތެރެ ހަމަ ހުސްކޮށް ދޫކޮށްލާފަ ކުނި އަޅާނެ ވަރަކަށް އަޅަން. ކީއްތޯ ވާނީ އެތަނުގަ ޕާކިންއެއް މިހާރުވެސް އޮތީ ހެދިފަ ހަމަ ސަހަރާ ތެރޭގަ އޮތީ. އެހެންވީމަ މުޅި ސަހަރާ އެއްކޮށް ނަގާފަ އެތަން ކްލިއާ ކޮށްފަ އެތަނުގަ ހަމަ ރަނގަޅު ފެންވަރެއްގެ ޕާކިންއާ އަދި އެހެނިހެން ޕާކްތަކާ އަދި ކުޅިވަރު ކުޅޭ ތަންތަނާ އެކީގަ އެތަން ހަދާފި ކަމަށް ވަނިއްޔާމު މަގުމަތީގަ އެހުންނަ ގޯޅިތަކުގަ ޕާކް ކުރާކަށް ނުޖެހޭނެ. ވަރަށް ފަސޭހައިން އޭރުން ހިނގާ ބިނގާ އުޅެވޭނެ. ބޮޑު ސިންގާ ޕޭމަންޓެއް ލާފަ ކާރުތަކާ އެއްޗެހި ބަރާބަރަށް ދުއްވޭނެ. މިކަންކަމަށް ހައްލު ހޯދަން ބޭނުންވާ ކަމަށް ވަނިއްޔާ އެންމެ މުހިއްމު ކަމަކީ ކޮރަޕްޝަން ނައްތާލުން. އެކަން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ކުރާނަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް ފުރުސަތު އަރުވާނަން. ވިދާޅުވެދެއްވި ހުރިހާ މައްސަލަތަކުގެ ހައްލު ގުޅިފަ މިއޮންނަނީ ދެ ފަރާތަކަށް. އެއީ ސަރުކާރާ ރައްޔިތުންނާ. މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ރައްޔިތުންގެ ކަންކަން ވެސް ހައްލު ކޮށްދެވޭނީ ހަގީގަތުގަ ސަރުކާރަށް. އަޅުމެންގެ ސަރުކާރުން މިވަގުތު މިހާރު ވެސް ދިރާސާ ކުރަމުން އެދަނީ މާލޭގެ މަގުތައް އޯވަރޯލްކޮށް، ރަނގަޅުކޮށް، އިތުރަށް ތަރައްޤީއާ ތަމައްދުނުގެ އެންމެ ފަހުގެ ހަރުފަތްތަކަށް ގެންދެވޭނީ ކިހިނެއްތޯ. އަޅުގަނޑުގެ ޒިންމާޔަކަށް ވާނީ މައްޗަންގޯޅި އުތުރު ދާއިރާގެ މަގުތައް ތަނަވަސްކޮށް ނުވަތަ ބަދަލުދީގެން ނެގެން ހުރި އިމާރާތްތައް ނަގާ ނުވަތަ ދިވެހި ރައްޔިތުންގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދާއިރާގެ ޚާއްޞަކޮށް، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ފޯރުކޮށްދެވޭނެ އެހެނިހެން މާނަވީ ފަސޭހަތައް ކޮށްދެވޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ އެކަންކަން ކޮށްދިނުން. އަޅުގަނޑު ޔަގީންކަން މިދެނީ އަޅުގަނޑަކީ އެ މެމްބަރެއް. އަޅުގަނޑަށް ވޯޓް ދެއްވާށޭ، ވޯޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ތިން ސުވާލުވެސް ދަންނަވާ މި ނިމުނީ. ދެން މިއޮތީ ފަހުބަސް. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުމެން ނަގާފަވާ ގުރުއަތުގެ ތަރުތީބުން. އެންމެ ފުރަތަމަ ފަހުބަސް ވިދާޅުވަން އަޅުގަނޑު މި ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. ޝުކުރިއްޔާ. އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ތިބޭފުޅުން މި ވޯޓު ދެއްވާއިރުގަ އަޅުގަނޑު އެދެނީ މި ދާއިރާގަ މި ހިދުމަތްތައް ކޮށްދެއްވަމުންދާ އަދި ތިބޭފުޅުންނާ ގާތުން މަސައްކަތް ކުރާ ބޭފުޅުންގެ ކަންތައްތަކަށް ބައްލަވާ ދެއްޗޭ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ޕާޓީއަކީ ދިވެހި މި ރައްޔިތުންނާ އަބަދުވެސް ގުޅިފަހުރި ކަންކަމުގަ ހައްލު ގެނެސްދީފައިވާ ޕާޓީ. އެގޮތުން އާސަންދަ، އަނެއް މި ފޮތް ލިސްޓަށް ސަލާން ޖެހުން، އެއާއެކު ދަތުރުފަތުރުގެ ނިޒާމު، އަދި އޭގެ މާލެ ދާއިރާއިން ހާއްސަކޮށް އަޅުގަނޑުމެން އާރްޓީއެލް މި ބަސް ދަތުރު އެހެރީ ގުޅާލާ މުޅި މާލެ. އެކަމަކީ ހަގީގަތުގަ އެންމެ ނިކަމެތި ރައްޔިތު މީހާއަށް އެވެގެ ފައިދާ ވެގެން ދާނެ ކަންތައްތައް. ބޯހިޔާވަހިކަމަށް އެންމެ ބޮޑު ހައްލެއް ގެނެސްދީފާ މިވަނީ ވޭތުވެ ދިޔަ އެމްޑީޕީ ސަރުކާރުން. ވަކި ރައްޔިތެއް، ވަކި ޕާޓީއެއް ނުބަލަ، ވަކި މީހެއް ކާރިއަކަށް ދާކަށް ނުޖެހޭނެ ލިސްޓު ހަދާކަށް. މި ޓުވިޓާގަ ޓުވީޓްކޮށްގެން ގޮތަށް އުޅޭކަށް ނުޖެހޭ. ހަމަ ކޮންމެ މީހަކުވެސް ހަމަހަމަ ކަންމަތީގަ އަޅުގަނޑުމެން އެހެރީ ބޯހިޔާވަހިކަން ހުރިހާ ރައްޔިތުންނަށް ދީފަ. މީހެއް ކާރިއަށް ގޮއްސަ ނަން ނޯޓްކޮށް ފްލެޓު ޔަގީން ކުރަން، ގޯތި ޔަގީން ކުރަން ދާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް މިކުރަނީ ހުރިހާ އެންމެންނަކީ ހަމަހަމަ ރައްޔިތުން ކަމަށް ދެކިގެން. އެހެންމަ ތި އެންމެހާ ބޭފުޅުން މަސައްކަތް މި، އަނެއް މި ވޯޓު ކަންތައްތައް ވޯޓު ނިންމަވާއިރުގަ މި ދާއިރާ ތެރެއިން މިކަންކަމުގަ ކުރީއްސުރެން އުޅުއްވަނީ ކޮން ބޭފުޅެއްތޯ؟ މިއަދު އަލަށް މިކަމުގެ ތެރެއިން އައިސްގެން މިއުޅެނީ ކޮންބައެއްތޯ؟ މިއަދު ދާއިރާ ފެނިގެން އުޅެނީ ކޮންބައެއްތޯ؟ ކުރީއްސުރެން ދާއިރާގެ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރަނީ ކާކުތޯ ބަލާ ގޮތް ނިންމަވާތި. އާދެ، ޝުކުރިއްޔާ. ތިލަފަތަށް ވޯޓެއް ދެއްވާ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 4 ލިރުގާމް ވަހީދު. ޝުކުރިއްޔާ. ދެން ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. ސިޔާސީ އެއްވެސް ބޭފުޅަކު ނުދައްކާ ވާހަކަ އަޅުގަނޑު ދައްކަނީ ކަމަށް އަޅުގަނޑަށް އެބަ އިހުސާސްވޭ. އެކަމަކު، މިދައްކަނީ މި ގައުމުގަ ނުހަނު ކަންބޮޑުވުން އޮތް މައްސަލަތަކެއްގެ ވާހަކަ. ގާނޫނު ނިޒާމު ވަނީ ރޭވުމުގެ ތެރޭ ނިޒާމީ ގޮތެއްގަ ބޭރުގެ ބަޔަކާ، ބޭރުގެ ނުފޫޒުތަކާ ގުޅިގެން ދިވެހި ރައްޔިތުންތަކުގެ ތެރެއިން މަދު ބަޔަކު ގުޅިގެން އެ ނުރައްކާ ހާލަތަށް ގައުމު ވައްޓާލާފަ. މިކަންކަމަކީ ގައުމު އަޅުވެތިކުރުމުގެ ރޭވުންތެރި ނިޒާމެއްގެ ދަށުން ދާ ކަންތައްތައް. އެހެންވެ އަޅުގަނޑު މިދަންނަވަނީ އެކަންކަން ހައްލުވެގެން ނޫނީ ކަންތައްތައް ކުރިއަށް ގެންދެވޭކަށް، ހެޔޮ މަގަށް ގެންދެވޭކަށް ނެތޭ. ކަރަޕްޝަން ދާނީ ދުވަހެއް ދުވަހަކަށް ބޮޑުވެގެންނޭ، މަތިވެގެންނޭ. ކެމްޕޭންތަކަށް މި ކުރާ ޚަރަދުތަކަކީ އެދަނީ ބިލިއަނުން، މިލިއަނުން ހޭދަކޮށްލަނީ. އެހެންވެ އެކަންކަން ބެލޭނެ ނިޒާމެއް އޮންނަން ޖެހޭނެ. ނިޒާމްތަކަށް އެބަޖެހޭ ހެޔޮ ބަދަލު ގެންނަން. މިކަންކަން ގެނެވޭނީ ތެދު ނިޔަތުގަ އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކުރެވިގެންނޭ އަޅުގަނޑު މިދަންނަވަނީ. އަޅުގަނޑު މިދަންނަވަނީ އެންމެހާ ކަންތައްތައް ކުރުމަށްޓަކާ ވިސްނަވަޑައިގަންނަވާށޭ ދާއިރާ ބޭފުޅުން، ތިބޭފުޅުންނާ އޮންނަ ޓަޗް އަޅުގަނޑު ގެއްލުވައި ނުލާނެ، އަޅުގަނޑު ނުއެއް ގެއްލޭނެ. އަޅުގަނޑު ހަމަ އިނގިލި ކުރިން ތިބޭފުޅުންނާ ގުޅުން މި ނިޒާމު އަޅުގަނޑު ގާއިމް ކޮށްދޭނަމޭ. އަޅުގަނޑު މަޖިލީސް ތެރެއިން ވެސް ލިބިގެންވާ ވަސީލަތްތައް ބޭނުންކޮށްގެން ދާއިރާގެ އެންމެނާ ގުޅިގެން މަސައްކަތް ކުރުމުގެ ހެޔޮ ނިޒާމެއް އިންތިޒާމް ކޮށްދީ ތެދުވެރި މަސައްކަތް ކޮށްދޭނަމޭ. މިކަމުގަ އަޅުގަނޑު މިދަންނަވަނީ މުޅި ގައުމަށް ބޭނުންވާ މުޅި ނިޒާމީ ހެޔޮ ބަދަލަކަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނެ ވާހަކަ. އެކަންކަމަށްޓަކާ އިންޝާﷲ އަޅުގަނޑު އަސްއަދު ޝަރީފް ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް ވޯޓް ދެއްވާށޭ، ހަނދުމަފުޅު ބަހައްޓަވާށޭ. މި ތަފާތު ކެންޑިޑޭޓެއް ކަމުގަ ތިބޭފުޅުން ހަމަ ވަޒަން ކޮށްލަން ވަރަށް ހެޔޮ ރަނގަޅު ފުރުސަތެއް މި ތިބޭފުޅުން ލިބިފަ. ޓެސްޓެޑް ޕްރޮޑަކްޓްސް މިތާ އެބަ ތިބި. ކުރިމަތީގަ އެބަ ތިއްބެވި. އެހެން މިކަންކަމަށް ވިސްނާފަ، ރިއާޔަތް ކުރައްވާފަ، އަޅުގަނޑަށް އެ ފުރުސަތު ދެއްވައިފިނަމަ، ތެދުވެރި މަސައްކަތް. އާދެ، ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ކުރިވަނީ މާޒީވެފަ އިނގޭތޯ. ވަރަށް ގިނަ ތަޖުރިބާޔާ ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގެ ޤާބިލްކަމާ އެކުވެސް ދިވެހިރާއްޖޭގެ ހަތަރު ރައީސަކު މިވަގުތު ރައްޔިތުން އެތިބީ އެބޭފުޅުންނަށް ޒިންމާއެއް ނުދެއްވާ. ތަޖުރިބާއެއް ނޫން މުހިންމީކީއެއް. އިޚްލާޞްތެރިކަމާއެކު ދާއިރާގެ ރައްޔިތުންނަށް، ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން ކޮށްދޭނެ، ކޮށްދެވޭނެ މީހަކު ރައްޔިތުން ބޭނުންވަނީ. ޒުވާނުން ބޭނުންވަނީ ޓެކްނޮކްރެޓިކް ޒަމާނެއްގަ އެމީހުން ބޭނުންވާ ޕޭމަންޓް ގޭޓްވޭތައް ހޯދާ ދެވޭނީ ކާކަށްތޯ؟ އެއީ އަޅުގަނޑު އިނގޭތޯ؟ ޒުވާނުން ބޭނުންވަނީ އެމީހުންގެ ވަޒީފާ ކުރިއެރުން ހޯދަން. އެއީ ކާކަށްތޯ ބަލާއިރު އެއީ އަޅުގަނޑު. ޒުވާނުން ބޭނުންވަނީ ސުލްހަ މަސަލަސްކަމާއެކު މަސައްކަތްކޮށް، އަދި ކުޅިވަރު ކުޅެވޭނެ ނިޒާމްތަކެއް ޤާއިމްކުރުން. ސަރުކާރުގެ ތެރެއިން މިހާރު އެހުރި ޕޮލިސީތަކުގެ ތެރެއިން މަލްޓިޕާޕަސް ހޯލްތަކާ އެކު ކުޅިވަރު ކުޅެވޭނެ ނިޒާމްތައް ޤާއިމްކުރުމުގެ ތަޞައްވަރު އެއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ޤާއިމް ކޮށްދެއްވާފަ. އެ މަސައްކަތް ފުރިހަމަވެގެން ދާއިރު، އަޅުގަނޑުމެންގެ ދާއިރާގަ ތިއްބެވި ޒުވާނުންނަށްވެސް އެ ފުރުސަތު ލިބިގެން ދާނެ. ހަނދުމަފުޅު ބަހައްޓަވާތި، މައްޗަންގޮޅި އުތުރަކީ ވަރަށް ގިނަ ސްޕޯޓްސް ކްލަބްތައް ތިބި ތަނެއް. ވެލެންސިއާ، ސަސް ކްލަބް އަދި އެނޫނަސް ބައިވަރު ޒުވާނުން އެބަ ތިބި ކުޅިވަރުތައް ކުޅޭ މީހުން. އެހެންވީމަ، އެ ކުޅިވަރުތައް ކުޅޭ ޒުވާނުންނަށްވެސް އެ ކުޅިވަރު ކުޅެން ބޭނުންވާ ފުރުސަތު ނިޒާމުގެ ތެރެއިން ފަހިކޮށްދެވޭނީ ސަރުކާރާ ރައްޓެހި، ސަރުކާރާ ގާތުން މަސައްކަތް ކުރެވޭ މީހަކަށް. އަޅުގަނޑު ދަންނަވާނީ، މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު އިޚްތިޔާރު ކޮށްދެއްވަން ވިސްނަވާށޭ. ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް ދެއްވާށޭ. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5ކަށް. އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ މެންޑޭޓަކީ ރައްޔިތުންނަށް ރާއްޖޭގަ އުޅެވޭނެ ގޮތާ ނޫޅެވޭނެ ގޮތް ކަނޑައަޅާ، އަދި ފަސޭހައިން ރާއްޖޭގަ އުޅެވޭނެ ގޮތްތަކަކަށް ގާނޫނުތަކެއް ހެދުން. އަދި އެ ހެދޭ ގާނޫނުތައް ތަންފީޒުވޭތޯ ބެލުން. އަދި އޭގެ އިތުރުން ރައްޔިތުން ދައްކާ ޓެކްސް ފައިސާ ބޭނުން ކުރެވެނީ ރަނގަޅަށްތޯ، ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަށްތޯ ބެލުން. މީ މަޖިލީހުގެ ޒިންމާއަކީ. އަޅުގަނޑު މަޖިލީހަށް މި ނުކުމެ މިހިރީ އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ކުރަން. އަޅުގަނޑު އެމްޓީސީސީ އަދި އެސްޓީއޯގަ މަސައްކަތް ކުރިއިރު ވެސް އަދި އޭގެ ކުރިން ވެސް ވަރަށް ގިނަ ކައުންސިލްތަކާ ވަރަށް ގިނަ އެންޖީއޯތަކާ އެކީގަ މަސައްކަތް ކުރެވިފަވަނީ. އަޅުގަނޑު އިނގޭ އެންމެނަށް އިނގޭނެ އަޅުގަނޑަކީ އެއްވެސް ފިކުރަކަށް އެއްވެސް ކުލަޔަކަށް ތަފާތު ކުރުމެއް ނެތި މަސައްކަތް ކުރާނެ މީހެއްކަން. އަދި އެގޮތުން މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ވަރަށް ގިނަ ރައްޔިތުންނެއް މިހާރު އަޅުގަނޑާއެކީ ކެމްޕޭނުގަ އެބަ އުޅުއްވާ. އެބޭފުޅުންނަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު އެދެނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވުން. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 5. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އަޅުގަނޑު މި ބަހުސުގަ މިތާ ހުރެގެން އަޑުއަހާލާއިރުގަ ހީވަނީ 2018ން ފެށިގެން 2023އާ ހިސާބަށް މުޅި ގައުމުގެ ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމައޭ. އެހެން އެބަ ވިދާޅުވޭ އަޅުގަނޑު ކަނާތްފަރާތުގަ ތިއްބެވި ބޭފުޅުން. ހަމަ އެހެންމެ 2013ން ފެށިގެން 2018އަށް މުޅި ގައުމުގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކަމަށް ވިދާޅުވާ ބޭފުޅުންތަކެއް އަޅުގަނޑުގެ ވާތްފަރާތުގަ އެބަތިބި. ހަގީގަތަކީ މި ޑިބޭޓް ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް މުޅިން އެހެން ހަގީގަތެއް. ރާއްޖޭގެ ކަންކަން އެބަހުރި މުޅިން ބޮއްސުންލައިގެން ގޮއްސަ. ހަމައެކަނި ސިޔާސީ މީހުން ސިޔާސީ ފައިދާއަކަށް ކުރާ ވަކި ބަޔަކަށް އެކަނި ފައިދާވާ ތަނެއް ގޮތުގަ މި ގައުމު މިއޮތީ. މިކަން އެބަ ރޫޅާލަންޖެހޭ. މިކަން އެބަ ހައްލު ކުރަން ޖެހޭ. އެހެން ބަޔަކަށް ފުރުސަތު ދޭން އެބަ ޖެހޭ. ޕާޓީތަކަކަށް މިކަމެއް ނުވި. ނޫނީ މިހާރު ހުރި ޕާޓީތައް ވެސް އެތެރެއިން އިސްލާހު ކޮށްގެން ނޫނީ ނުވާނެ. އަޅުގަނޑު މި ހުށައެޅެނީ އަމިއްލައަށް ޒިންމާދާރު މީހެއް ގޮތުގަ ތި ބޭފުޅުން އަޅުގަނޑު ޒިންމާ ކުރެވޭނެ ހާލަތެއްގަ. އަޅުގަނޑުގެ މައްޗަކަށް ވިޕްލައިނެއް ނާންނާނެ، ޕާޓީގެ ލީޑަރަކު ނޯންނާނެ، އަޅުގަނޑު ސަނާ ކިޔާކަށް މީހަކު ނުހުންނާނެ. ރައްޔިތުން ބޭނުން ކަމެއް އެކަނި އަޅުގަނޑު ކުރާ ހާލަތެއްގަ މި އަންނަނީ. އެންމެ ކުޑަމިނުން މި ދެ ސަރުކާރު ނިމިގެން ދިޔައިރު އިސްރާއީލް ޕާސްޕޯޓް މިތަނަށް މަނާ ކުރަން ނުކެރިގެން، އަދިވެސް ނުކެރިގެން މިއުޅެނީ. އާންމު ރައްޔިތުންގެ 99% މީހުން އެކަމަށް އެދި އެދި ތިބޭއިރުވެސް. މުޅިން އާ ވިސްނުމެއްގަ ޒިންމާދާރު ކުރެވޭ މީހަކު ތިބޭފުޅުން އިންތިޚާބު ކުރައްވަން އަޅުގަނޑު އެދެނީ. މުޅި ރާއްޖޭގަ ވެސް މިގޮތަށް ކަން ކުރަން އަޅުގަނޑު އެދެނީ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 3. އަޅުގަނޑަށް ވޯޓެއް ދެއްވުން އެދި ދަންނަވަން. މިއާ ހިސާބުން ހުރިހާ ކެންޑިޑޭޓުންނަށް ވެސް ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު ވެސް މި ދެވި މި ނިމުނީ. ހުރިހާ ކެންޑިޑޭޓުން ވެސް މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދި ކާމިޔާބަށް ވެސް އެދެން. މިއާ ހިސާބުން މައްޗަންގޯޅި އުތުރު ދާއިރާގެ ބަހުސް މި ނިމުނީ. ދެން އޮންނާނީ މައްޗަންގޯޅި ދެކުނު ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިއަދު މެންދުރު 1:30ގަ. އެންމެހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި، އުފާވެރި، ރައްކާތެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.